Ghost Story World Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ထုတ်လင့်တင်ဆက်ပေးချင်တာကတော့စာရေးသူတရိဇက်ကရေးသားထားတဲ့အယိုးတောင်ကျင်းစာဆိုတဲ့စိတ်ဝင်စားပွဲကိုထုတ်လင့်တင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီတော့ကျမတို့ရဲ့ဇာတ်လမ်းကိုဆက်လိုက်ပါတော့မယ်။ကျမကတော့ခိုင်ပါရှင်။လွန်ခဲ့တဲ့နှစ်ပေါင်းများစွာကရွှေဒဂုံစိတော်ကြီးရဲ့မြောက်ဖတ်တကြောမှာလူနေအိမ်ကြီးမရှိတာပဲတစ်ပင်ကြီးငယ်တွေထိုရက်စွာပေါရောက်ကတောင်ကုန်းတောင်တန်းတွေသာရှိနေတယ်။ရေသာရှင်လန်းဟောင်းတစ်ဝိုက်မှာဖျားလန်းနဲ့ဖျောင်းနိုင်အမွေးတိုင်ရောက်တဲ့ဈေးတွေတွေနဲ့ရွှေဆိုင်ရောက်တဲ့သူတွေဖျားစင်းတူတော်နဲ့ဘိုးတော်ယုံမေတော်ယုံနှဲ့ယုံတွေထုလုပ်ရောင်းချတဲ့ဘဘူးဆိုင်တွေရှိနေကြတယ်။ကြောက်စိမ့်ခီဟာဆိုတဲ့အမည်နဲ့လိုက်အောင်မယ်ခြံဝင်းအလေမှာအစိမ့်နှူးရောင်တွေတုပ်ထားတဲ့တိုက်ကြီးတစ်လုံးရှိတယ်။အဲရီတိုက်မှာနှစ်ထပ်တိုက်ဖြစ်ပြီးရှေ့ခက်ပုံစံတိုင်းဆောင်းလုပ်ထားကြတာဖြစ်ပြီးတယ်။ကြောက်စိမ့်ခီဟာတိုက်ကြီးရဲ့ပိုင်ရှင်မှာဦးထွန်းဆန်ဆိုတဲ့သူ။သူကအသက်50ကျော်အရွယ်ခန့်ရှိပြီးတော့အရင်ကကြောက်တူးဖော်ကြံလုပ်ငန်းလုပ်တဲ့နေရာမှာကြောက်စိမ့်အောင်မြင်ခဲ့တဲ့အတွက်အခုလိုချမ်းသာကြွယ်ဝခဲ့ကြတာဖြစ်ပြီးတယ်။အခုခါမှာတော့ဦးထွန်းဆန်မှာအရင်ကလောက်စီပွားရေးရှင်နေရာမကောင်းတော့ဘူး။အတက်ရွေရလာပြီဖြစ်တဲ့အတွက်တော်တဲ့တောင်တဲ့အထိမတော်ရောက်နိုင်တဲ့အတွက်လုပ်ငန်းတွေကိုတပည့်တွေနဲ့လွှဲထားခဲ့ရကနေကြာလာတော့အရှုံးပေါ်ပြီးရက်ဆိုင်ခဲ့ရသည်မှာအတော့ကြခဲ့ပြီ။အဲဒီချိန်မှာစကရှိသမျှပစ္စည်းတွေကိုထုခွဲရောက်ချစားတော့ခဲ့ရတဲ့အတွက်အခုဆိုရင်ဂုံတီရှိလူဒန်းစားအတိုင်းဝိုင်းနေဖြစ်ဟန်ပြလောက်တာနေနိုင်တော့ပြီးအတွင်းပစ္စည်းတော်တော်များမရှိတော့ဘူး။သူမှာဇနီးတော်ခင်မင်းနဲ့ပမီနှစ်ယောက်ရှိတယ်။အကြီးမမြတ်တဲ့သူကအသက်22နှစ်ခန့်ရှိပြီးအငယ်မညာနေဖြူကအသက်20ဝန်းကျင်အရွယ်ရှိတာအကြီးမမြတ်တဲ့သူကရိုးရိုးအေးအေးနေတတ်ပြီးအငယ်မညာနေဖြူကတတ်တတ်လန့်လန့်နဲ့မဟုတ်မခံဆက်ဆက်ကျဲမိကလေးသာဖြစ်ပြီးတယ်။မြတ်တဲ့သူတက္ကသိုလ်ကဘွေးရပေးကလေးကမြေတီအလုပ်ကမလုပ်ဘဲနဲ့အိမ်မှာနေတာ။ညာနေဖြူကတော့စေတက္ကသိုလ်နောက်ဆုံးနဲ့ကျောင်းသူတယောက်ညီမနှစ်ယောက်တဦးထုံစင်ညီမရင်းတွေဖြစ်တော့လေစိတ်တဘောဓာချင်းမတူကြသလိုချောမောလာပပုံချင်းလည်းမတူကြပြီ။ညာတင်းကျူကရိုးရိုးအေးအေးနေသူမို့သူမလာကတင်းကြီးအေးချမ်းမှုရှိသလိုညာနေဖြူကတော့စေးချောင်းသူတရားမလို့ခင့်မိတွက်လက်သူဖြစ်တဲ့အားလျော်စွာသူမရဲ့အလှလည်းပေါ်လွင်မှုရှိနေတယ်။ညာတင်းကျူမှာတက္ကသိုလ်တက်စင်ကလေးကချစ်သူရှိခဲ့တယ်။သူမရဲ့ချစ်သူမှာဘူမိပေတာကျောင်းသားတရားဖြစ်ပြီးတော့ဘွေးရပြီးရင်တော့ဘူမိပေတာဘာသာရင်နဲ့သူရဲ့ဤမှန်ချက်တွေကိုစ조사နေရတဲ့သူချက်သူနာမည်မှာနေမောင်ဖြစ်ပြီးတမန်လူဒန်းစားဘဝနဲ့ကြီးပင်ခဲ့ရတဲ့သူသူရဲ့ဖခင်ဦးထွန်းဆန်မှာဂုံပကတနာနဲ့ချမ်းသာကြွယ်ဝခြင်းကိုမမောတူပြီးတမီးဖြစ်သူရဲ့ချက်သူနေမောင်ကိုနှစ်သက်သဘောကျခြင်းတော့မရှိလာပြီသို့တော်လေဘူမိပေရာចောင်းသားဖြစ်တာတကြောင်မိအောက်ကအဖို့တန်ယရနာတတ်ထုကျော်ရီကိုရှာဖွေလေးလာရန်လုံးစွာဝါဒနာပါသူတရားဖြစ်တရားတချောင်းချောင်းတမိဖြစ်သူနဲ့အဆက်အသွယ်ပြုလုပ်ခြင်းကိုပြင်းပြင်းထန်ထန်ကပ်ကွက်ခြင်းမပြုဘဲနဲ့ကျိုးရှိရှိနဲ့ထားခဲ့တယ်။တနေ့ကျရင်တော့နေမောင်းဆိုတဲ့လူတွေဟာသူ့အတွက်အထောက်ကူရလာလိမ့်မယ်လို့မျှော်လင့်ထားတာ။ဒီနေ့မှာတော့နေရမနေထိုင်တဲ့ဦးထွန်းဆန်တပည့်တအူရောက်လာပြီးစိတ်ဝင်စားဝေးကောင်းတဲ့တရင်တစ်ခုကိုလာပြောတယ်။ဆရာကြီးတရင်တစ်ခုပေးဆရာရှိလို့ပါ။ဘလို့တရင်လေကွာ။ပေါင်းလောင်းမြေဖျားဘက်ကတတ်ထုကျော်တကျော်ရှိရလို့ကျွန်တော်တို့တရင်ကြခဲ့ရတယ်ဆရာကြီး။ဟေးဘလို့ရဲ့လဲတိတိစကြပြောပြစမ်းမအောင်ကွာ။ပေါင်းလောင်းချောင်းပြဖက်တောလန်းနဲ့တဲ့တောင်နေရာလဲတိတ်မရှိဘူး။ဒေါနတ်ထဲမှာရှိနေကြတဲ့ကရင်လူမျိုးတွေနေတဲ့ရွာတချို့လောက်ပဲရှိတာ။အေးပါအဲ့ဒါအရေးမကြီးဘူး။ရန်နာတက်တာချောကြောင်ပြောပါဦး။ဘယ်နေရာမှာတွေ့ကြရလဲဘလို့တွေ့ကြရလဲ။ပြောပါမယ်ဆရာကြီးရဲ့။ပေါင်းလောင်းချောင်းပြဘက်မှာအယိုးတောင်လို့ခေါ်တဲ့ကရင်လူမျိုးတွေအလေးမြတ်ထားတဲ့တောင်တစ်လုံးရှိရလေ။အဲရီတောင်တကြောမှာအဖိုးတန်နဲ့ယရနာတတ်ထုချော်ကြီးရှိရလို့သိကြရတယ်။အဲဒီဘက်ကိုမျက်စိလည်ပြီးရောက်သွားတဲ့လူတယောက်စီမှာတော့အဲဒီဘက်ကရလာတဲ့ငွေတုံးတစ်လုံးရှိသေးရလေ။ဟေးဒီတရင်ကအမှန်မဲလားဟာ။ကျွန်တော်မျက်စိနဲ့မြင်တွေ့ခဲ့ရတာပါဆရာကြီးရေ။ဒါကြောင့်ခရီးစီအကုန်းကြခံပြီးဆရာကြီးစီတကူတကလာပြီးတော့တရင်ပေးရတာပေါ့ဗျာ။အေးပါကွာ။ငါ့ကိုအခုလိုတကူတကလာပြီးတော့တရင်ပေးရတဲ့ချေဆုလဲတင်ပါရယ်။ဒီအတွက်မင်းတို့မနစ်နာစီရအောင်။ငါစီစဉ်ပေးမှာပါ။ဒီလိုလာလို့ကုန်ကြတဲ့ခရီးစီးပြင်ဘောင်ဆိုးဖြစ်အပုံငွေပါထပ်ပေးလိုက်ပါမယ်။ဒါလို့ဆိုရင်ကျင်းနေကြရလား။ကျင်းနေပါလေဆရာကြီး။အဲလိုပြောပြီးထိုလူပြန်သွားတာနဲ့ဦးထွန်းဆန်ဟာသူ့အတွက်ယုံကြည်စိတ်ချရတဲ့ဥပဟန်တို့ဖွဲ့ကိုခေါ်ပြီးတောင်းဝင်ပေးလေတယ်။ကိုပဟန်အရှိယုံမမြောက်ဖျားမှရှိနေတဲ့ပေါင်းလောင်းချောင်းပြဘက်ကအယိုးတောင်ကိုတွေ့အောင်သာရှာပြီးတော့တကယ်လို့အဲရီတောင်ကိုတွေ့ရင်သူတို့လာပြီးတော့တရင်ပေးတဲ့အတိုင်းယရနာတတ်ထုကျော်ဘယ်နေရာမှာရှိရဲဆိုတာရအောင်သာစုံစမ်းခဲ့ပြီးတော့ဖြို့အဲလိုမှကြကလက်နက်နဲ့စာနယ်ရိက္ခာတွေအလုံးလောက်ပေးပြီးဆေလွန်လိုက်ရ
အခုတခါဥပဟန်တို့ထွက်သွားတာတလားကျော်ပြီဖြစ်တော့လေတတဲ့ဆားနာတော်မှာမကြားသေးတဲ့အတွက်ဥထုံးဆန်တရားစိတ်ပူလျက်ရှင်နေပြီတော့လေဒီလိုနဲ့တည့်ရက်မှာဟင်ကိုဘဟန်ခမရပြန်လာပြီလားခမရဗျာဘလို့ကြောင့်ဒီလောက်တောင်ရုတ်ပြက်စင်းရဖြစ်လာတာလဲရုတ်တရက်ဆိုတော့ကျုပ်တောင်မမှတ်မိဘူးကျုပ်တို့ဖြစ်ကတော့ပြောမပြောချင်အောင်ကိုစိုးခဲ့ပါတယ်ဆရာကြီးရေကျုပ်တောင်မှဆရာကြီးကိုအကျိုးကြောင့်ပြောပြချင်လို့မရောက်ရအောင်အတော်လေးစူးစမ်းပြီးတော့ပြန်ခဲ့ရတာကျန်တဲ့လူနှစ်ယောက်ကရောသူတို့ကဘယ်မှာကျန်နေခဲ့တာလဲနှစ်ယောက်စလုံးရိုးမတော်ထဲမှာပြစ်ခဲ့ရပြီတယောက်ကတောကောင်ကိုက်ခင်ရလို့သိတယ်နောက်တယောက်ကထိတဲ့အစိမ်းလူများထိလို့သိတယ်ကျုပ်ကတော့ငပ်ပြားပို့ထိလို့မသိုံကျန်ခဲ့ရတာပါပဲဒါတော့တောထဲမှာတွေ့တဲ့ကရင်လူမျိုးတယောက်ကသူ့တဲကိုခေါ်သွားပြီးကူပေးလိုက်လို့ဘလောက်ချိန်နေဒီပြန်ကောင်းလာတာပဲလေစိတ်မကောင်းစရာပါပဲဗျာတထက်ကျုပ်စုံစမ်းခံလိုက်တဲ့ကိစ္စရောအချိန်နေဘာတိခဲ့ရတယ်လဲကိုဘဟန်အမေကဥပဟန်ကသူ့ရဲ့လွယ်ရည်ဟောင်းတွင်မှအထုပ်တစ်ထပ်ကိုယူပြီးဥထုံးဆန်ကိုလှမ်းပေးလိုက်တယ်။ဖြည့်ကြည့်လိုက်တဲ့အခါမှာတော့ဟမ်ငွေတုံးနေပဲခမည်းဖလို့ရလာတာလေကိုဘဟန်။ကျုပ်ရှာတွေ့တဲ့ပစ္စည်းမဟုတ်ပါဘူး။ကျုပ်ကိုတောထဲမှာတွေ့ပြီးတော့ဆေးကုပ်ပေးလိုက်တဲ့ကရင်ရပေးလိုက်တာ။သူကဘယ်နေရာနေဘလို့ရခဲ့တာလဲခမည်းမေးမကြည့်ခဲ့ဘူးလား။မေးကြည့်ခဲ့ပါရဲ့။ပြင်းမနာနေအရှိတ်ခွန်မိုင်လောက်ကွာဝေးတဲ့ပေါင်းလောင်းမြင့်ရဲ့အရှိတ်ချမ်းမှာတောင်တလုံးကရလာခဲ့တယ်လို့ပြောတယ်။အဲ့ဒီတောင်ကသူတို့ကရင်လူမျိုးတွေအလေးမြတ်ထားတဲ့အယိုးတောင်ဟောင်းတစ်ခုဖြစ်တယ်လို့ပြောတယ်။အဲ့ဒီတောင်စီတဝိုင်းမှာအဲ့လိုတတ်ထုအတုံးတွေအများကြီးရှိတယ်လို့ပြောလိုက်တယ်။ဟင်?ဟန်ကြတာပဲ။ခမရအဲ့ဒီကရင်ကြီးနေတဲ့နေရာမှတ်မိရဲ့မလားကိုဘဟန်။အခုနေပြန်သွားရင်တော့မှတ်မိနိုင်ပါသေးတယ်။ဒါပေမဲ့ကျုပ်ကတော့ဒီယောဂကြီးနဲ့ဘလုံးမပြန်မလိုက်နိုင်တော့ဘူးဗျာ။အဲ့လိုလည်းမလုံနဲ့လေဗျာ။ခမရနေကောင်ကျွန်တော်ကကူပေးမှာပေါ့။နေကောင်မှအဲ့ဒီနေရာတစ်ခေါက်ပြန်သွားကြတာပေါ့မကောင်းပြီဘူးလား။အဲ့လိုပြောဆိုကဥပဟံကိုငွေနှဲငယ်ပေးပြီးတော့ပြန်လှန်လိုက်တယ်။ဥထုံးဆိုင်ရဲ့စိတ်ထဲမှာတော့တကယ်လို့သာငွေတုံးငွေကဲတွေတောင်းလို့ပုံနေတဲ့တဘာဝတထုယန္နာတိုက်ကြီးကိုရှာဖွေတွေ့ခဲ့ပါကသူ့ဘဝတသက်အတွက်အပြောင်းလဲကြီးဖြစ်တော့မှကိုတွေ့ပြီးဝမ်းသာမဆုံးနိုင်အောင်ဖြစ်နေလေတော့တယ်။ဒါပေမဲ့အချိန်တွေကသူ့မျောလဲတလို့ဖြစ်မလာခဲ့ပါသေး။ဥပဟံတယောက်ရန်ကိုပြန်ရောက်လာပြီး၎င်းမှာဆွဲကပ်ပါလာတဲ့ငှက်ဖျားယောဂါကိုစေမီတူရီနဲ့ကုသရင်းမှာပဲတဖြည်းဖြည်းလုံးပါပါကသိဆုံးသွားလိုတော်တယ်ဥပဟံသိဆုံးသွားတဲ့အခါမှာတော့ဥထုံးဆန်အဖို့မှထိပောက်ပြီးကမှထိလက်မှတ်ပြောက်သွားသူတကယ်သူဖြစ်သွားလိုတော်တယ်အဲ့ဒီငွေတုံးငွေကလေးရှိတဲ့နေရာတွေကိုအကြမ်းမြင့်မြတာတိလိုက်ရပြီးအသေးစိတ်ကိုတော့မတိကြရပါစေဒါကြောင့်တကယ်လို့အဲ့ဒီနေရာကိုသွားမယ်ဆိုရင်လမ်းပြမပါပဲကျွမ်းကျင်သူမပါပဲနေတော့ဘယ်နည်းနဲ့မှရောက်နိုင်မှာမဟုတ်ပေသို့တော်လေဥထုံးဆန်လိုလူစားမျိုးကတော့ဘယ်အရာမှလွယ်လွယ်နဲ့အလျှော်ပေးတတ်တဲ့လူစားမျိုးမဟုတ်ပေတနည်းနဲ့မဟန်ရင်နောက်တနည်းနဲ့ကြံမဲ့သူဖြစ်တဲ့အတွက်ဒီအကြောင်းတွေကခေါင်းထဲမှာအမြဲတွေးနေလေတော့တယ်ဥထုံးဆန်ရဲ့အိမ်ကိုအဝင်ထွက်များနေသူတအူရှိတယ်သူကတော့ဥထုံးဆန်ရဲ့မိတ်ဆွေပွဲစားကြီးဥဒညာရဲ့သားမမောင်စောသားဖြစ်ပေရင်ဥဒညာတို့ကကြီးမြတ်နိုင်ပါမှနေချပေမမောင်စောကတော့သူ့ရဲ့ဘောက်စကွန်ကားလေးနဲ့ဥထုံးဆိုင်အိမ်ကိုမကြာခဏရောက်လာလေရှိတယ်။မမောင်စောဟာတက္ကသိုလ်မှာပွဲရပြီးကလေးကကြောင်ရောင်းဝင်ပွဲစားလုပ်ကိုလုပ်နေရတယ်။ဥထုံးဆိုင်နဲ့ဆက်ဆံမှုရှိသွားတာ။ဒီလိုနဲ့ရင်းနှီးမှုကိုအခွင့်ကောင်းယူပြီးမမောင်စောကညာတဲ့ဂျုံနဲ့နေဆောင်ကြံစီတယ်။မမောင်စောဟာခေတ်ပညာတက်တရားတစ်ချောင်းမိဘမျိုးရိုးအစဉ်ဆက်ကလေးကပွဲစားလောကကျန်လေတဲ့အတွက်လူရည်လေတရားတစ်ချောင်းကြောင့်အကင်ပါသူတယောက်ဖြစ်ပြီးအသေးလိုချင်ရဲ့အပင်ကိုချိုင်းဆိုတဲ့စကားလိုညာတင်းကျုပ်ကိုမျက်စိကြားနေတဲ့မမောင်စောဟာဖခင်ဖြစ်သူဥထုံးဆန်သဘောကျလာအောင်လုတ်ကင်ပြပြီးတော့ရင်းနှီးမှုရအောင်ယူခဲ့တယ်။ညာတင်းကျုပ်ကတော့မမောင်စောအကြံစီကိုရိမ့်မိတဲ့အတွက်မနှင်းမြုပ်တော့လေမိဘသဘောထားကိုမလွန်ဆန်ဝင်တဲ့အတွက်မချစ်တော့လေအောက်ကနန်းဆိုတဲ့ကဲသို့တိခံပြီးတော့ဆက်ဆံနေရတယ်။ဒီချင်းလေးကိုရိမ့်မိတဲ့ညာနှင်းဖြူပါပဲ။မမအခုတလောမမောင်စောဆိုတဲ့လူဟာအိမ်ကိုအတော်လာအတော်များနေရင်တော့မမအောင်များချိန်လိုက်လားမသိပါဘူးဟုတ်မယ်မထင်ပါဘူးညီမလေးရေဖေဖေနဲ့ကလုပ်ငန်းချင်းတူလို့လာနေတာပဲဖြစ်ပါလိမ့်မယ်မမလည်းအဲ့ဒါကြောင့်အပြူကြီးဖြစ်နေတာသိလားယောက်ျားတယောက်ရဲ့အမှုရောင်ကြည့်ုံနဲ့အကဲမခတ်တဲ့တေယူစေးပွားရေးတက်လာတဲ့သူကအချိန်ခါနဲ့လာမှာပေါ့အခုအဲ့ဒီသူကအိမ်ကိုချောင်းပေါက်မတက်လာနေရမမမရေးမိသေးဘူးလားမဖြစ်နိုင်ပါဘူးကွယ်သူဘလို့ပဲလာလာပေါ့ကိုသဘောပါမှဖြစ်မှာပါမမရှော့တက်ထားတာကိုတော်ကြာမိဘတွေကိုအပိုင်ကပ်ပြီးတော့မှစီစဉ်လိုက်ရင်မမဘလို့လုံးပါလေအဲ့လိုတော့အဖြစ်မခံနိုင်ပါဘူးခွေတကယ်လို့ဖေဖေတို့ကမမသဘောမတူပဲဇွတ်စီစင်မယ်ဆိုရင်မမရဲ့ချစ်သူနာကိုတခါလေးလိုက်သွားမှာပေါ့ဟုတ်မမမှာချစ်သူရှိနေတယ်ဟုတ်လားသူကဘယ်မှာလဲသူကမမနဲ့တက္ကသိုလ်မှာတွေ့ကြတဲ့ချစ်သူတွေဖြစ်ခဲ့ကြတာသူ့နာမည်ကကိုနီမောင်နဲ့သ
ตัวผมไม่ได้พาตาเย็นเลยตัวเอี่ยวจะเดียวโจจานี่ดูเลยจ้าเราเข้าไปตัวเอี่ยวจะเข้ามาหลานมาดูช่างก็มาในร้านเขาเห็นละเข้าไปทำไมตัวเอี่ยวจะจวนโจจานี่ตัวหลานนี่ใช่ยังไงเลยเอี่ยวเราจะขาดเดียวมาเวลาจะเจอโอ้ถ้าเจ้าเนี่ยมาลีเนี่ยจะเข้ามาส่งเดียดีเราพาไปพี่พี่บอกเลยมามาเนี่ยมามาเอาโซ่สุดเลยลูเลวเราตีรุ่ยอาทาบีเราเสร็จมามาลูเนี่ยมาลีเราชนะไป ใช่ใช่บ้านยามาลีเอ๋มามาตรีท่านีบ้าเมย์เอ๋ลูตรีท่านีบ้าเมย์ลูพี่ท่านเลยจ้าหนีเมย์มามาเอาโซ่ยสักวันยามันลุนไอ้อาพี่นี่เลยรอเลยฮอร่าที่จะไปเจ้าตลอดยาวเว็บเช็ดเกี่ยวกับป่วยกันยูมิมิเนียลียาไลลูยามาลีตัวเวลาและสั่งเปลี่ยนสิ่งเลยพูดจีบ่าวยามาลีเอ๋จะมามีอยู่ยาสีเนี่ยกูมามาเอาโซ่จะมาเอ๋ลูจะเจ้าจ่าลีไปเลยสั่งอยู่ช่วยไม่ใช่บ่าวยามาลีอยากคุยที่กูจะเจ้าจ่าที่ยังรู้ทั้งหมดท่านีรู้ไ
ตัวนี้เราอุทธรณ์ใจนะมังโซอุมาอาจารย์ตะคุชีเลยอะไรไม่ได้ตายเหมือนเธอเลยปัทมาตัวนี้ปีทายตายตัวเอรินเนียวยาวแค่ใจตัวทุเรียนนายอยู่เลยด้วยแค่ใจที่มานโมนายูลาละจีบเอาฮะทางเวสเซสเป้ทางมิวเรตามยามยามไล่ไล่เนาะจะโน้ตตัดสร้างลูกเก่าเนาะเนาะเนี่ยเราตามมวยยามงูชินีได้ถ้าจะไม่ได้ตายไม่จีบเอาเพราะฉันก็มาเรียนเพื่อสร้างลูกเล่นหนึ่งลูกเราเพื่อการย้ายออกไปแต่ถ้าฉันเอาไปจะไม่ชินายมูไอ้ลูกกูรังกูจะส่งส่งจะตามม
ตัวเราเหรอเหรอบ้าบีเนี่ยเป็นมาเลยเชียงยูมาลูกคนเองเชียงยูมาเนี่ยพี่เป็นมาสิเลยบางหลังชาอัฐบายมาลูกเบียวเลยเอริบก้าลูเรียลูตัวยาเป้าเนี่ยโดนอะไรจีบไปสิเอลูจ้าบูระแล้วพี่มาบ้าบีเนี่ยตัวลูกพี่มาเมาปูจะเกลือตัวพี่เนี่ยปัทมาตัวให้ลูกตัวยาโกข้อตามาอัศวินที่เมทเนี่ยเอริตัวยาสโลว์มาชี้จ้าเราเกย์ไม่เอาตัวบีเลยเนี่ยก้าโดนมาตีบีโอเจงเลยที่เอาก้าเอริโอพี่เอาพี่มางั้นพี่เอาก้าจังส่งงาเกย์เลย แล้วพี่มาบ้าไปจะโน้ตจีตัวลัวรอพี่นายไม่มาเที่ยวมั้งบ้าจังว่าพี่มาเลยกูแต่ลูกแม่ไม่เนี่ยพี่ว่าตัวให้หน่อยยาวตามมาพอแต่ลูกเล่าป่าละจะโน้ตว่าปุ่มไม่เปียเนี่ยพ่ออยู่ทารามาหัวดอเนี่ยนี่ดีตันระจังอยู่ตีน้ำเลยเราขยี้ด้วยกงจามเอซีดีด้วยจะโน้ตอารมณ์ดาวไม่อยู่ไปไหนมาเลยปุ่มไม่เปียป้าตายกูจ้วนเจเน่ขยี้ร้านแป้งอัชเชนีดีกูจ้วนเจเน่ลูกเดียวกูไอ้ยันลูกจีมากางเปียอยู่ละตัวลูกเตจามิสโรมาจะโน
เอ้ยหนูสวยเดียวดอชีเลยโจโลกาตัวเนี่ยใกล้สองเมย์ประตูเลยอูแต่มีอีกที่ยาเต้นสวยไม่สวยมองในมองสวยแต่เงี้ยเดียวดอชีเลยตัวผมไม่ปิดตาป้าตาเย็นเลยโจเล่ตอนเนี่ยชาวตานี่ลุงเงี้ยเดียวลุตียาเลยนี่มานี่มานี่มาสวยในเมย์กูมองสวยเดียวยาเต้นสวยเนี่ยประตูไปจับบุตรเลยลุเจนอ่ะจะข้ามส่งเก็บบุเจมาเฉยเดียวดีซีเซ่ก้าวเหนือตัวพี่ลาลุเจนี่ก้าวเหนือสุรามาจะนอนรัวในตัวจ้าอาบอ ตัวเดียวเหตุการณ์เนี่ยลุทารอเนี่ยเต้นชุดอะไรจะพักกันสี่ห้าปอเอ้ยลุอาจารย์เนี่ยไปเรื่อยอุทธรณ์สังอะไรเอริอาจารย์สีแดงพิลุยังส่งเพื่อชัดชาลัยลีโรเลยนี่มองหาอาจารย์นักสังอะไรอายุประมาณเจ็ดสิบปีอ๋อเอี่ยมเนี่ยเนี่ยอาจารย์ยูยูชาวจ้าปีตาเลยยูยูเป็นเสียชีวิตดูทะเลเนี่ยที่ยังมาเนี่ยเต้นชัวนี่มองอุ้งอุ้งคอตาลีโรเลยมองนี่มองหาผมไม่ปีตาป้าตาเนี่ยเป็นแต่ปีอ๋อสารันจะคู่เจมูพิลุสุนีลุทารินจารี แต่มีอะไรมองเงียบยิ่งใหญ่กูอ่ะเป็นกูโจซานี่จะงบเยอะไปโอเคแต่ลูกชิ้นมองนี่มองเงี้ยแล้วก็มายิ่งใหญ่จะที่เอาพี่ของตัดตันนี่รอลูรันเซ่ไม่ได้นายมูที่รอยิ่งใหญ่เลยใช่จะพักกันเลยเอาสายยาวโจซาธนาบอมาเข้าไปอยู่ละเข้าไปเลยเปล่าอุลวาสีบอยตมาริสุโรนี่อะไรกันมายิ่งใหญ่เจ้าเที่ยวเนาะยิ่งเป็นนายเนี่ยพวกมันเลยเลี้ยงพี่ว่าไม่สวย
Mauni Mauni Uye Tamine, Lunge Zenja Tamya Nire Sura, Tami Pio Pialo Ule Titangalo Titapi Babi. Tiro, Utamine Patapi, Mauni Mauni Ne, Belo Season in Yalo Tapi Bilisura Tichalo, Akulo Bumalin Miaraba. Akula Lose Maro, Genoe Tinya Yama Pitiro, Siwa Ibako Malena Tiba U. Eh, Tolo Bumalin Tiara Pogona Pogwe. Aku Mauni Mau Kore Gesa Tatamopu. Maya Yue Tadi and Yanso Accounte Pobodra, Ua Alotaku Atalo. Belo Alomule U. De Dongo Mauni Mau Tasila Sassi Bao. Dang Wizen Dong Astabawe. Tanet Tano Alo Ame Gesa, Blumia Patani de Lesra, Tasila Biopia Bibao. Pioma Pogwe. De Dong Biopia Tano Mauni Mau Akolo Yarabe. Delo Gwe. Aino Asantiga, Eri Wido Yashike Bong Tango Biopia Lide. Sagaso Ne Kama Ni Manga. Delo Pie. Utano Kaisene Aloga, Dinia Tano Gura and Yaldabio Lila season at the Boboli, Hotemala. Mamae, Udabora D season who, the Tadu Lema Kaisenane, Mangingo, a goony down and in a copiora. D Lomua, the Tadu in a simpy mamma bully, Mangingo, Bumibia Pinya, Nasa Jonsema Piamasuro. Nabiro, Tigelo Ukaine Gesadra Amenkeye, Mangye Uitale Pime, Urunine a simpy mamma. Nimama every single Zazaga, Satema demu tinny dodole, Sonzo Zaza, Kayno Pite, Adra, Sewin Samu Pimidi. Nimama, Kay Tokani Tima, Nya Dentone Drizombi, Asasa Yaya, Satan Siene, Kay Toyama Bialaye, Amyazon Latanaya, Sisama Pita Biotabi, Kay Tadaliore. Nima Kay Tata Kazaga, Nya Dentune, Ransotolo, Saint Gantalolo Pimidole, Kay Toyama Bialayano. Lago do Nisa met Yego, Dreamineka, Setema, Pioshren the Lulu, Wene the Lulu, Kanzare. Tabi met Dumaya Pioshren Murima, the Dingata Piapidao. Nima Machidore Yedrima, Mamon Soma, Engo Karaita and Winter Bumia Labi, Uto Sanele, a Yingata, Bobio, a Yoda Win Shilarako, the Ripumidi. Tabi met Dumanine, Mamon Soya Sakwema, Luna the Yalu on Shanshani Tayamabi, the Nimaro Dumadra, Gansomo Mazare Tingo Yalabi. Mamma so what do yet me barrigo call abbey? Luzi says that down let out and up, Pippi. Pippiromatiao. The location you see in his way. The mural at the bit the nabo. Diamond the nabo. A curl. Daro the me, eh? Me basura. Go da the mule. Shrivel myatin. Den out and then he da when you see the nabo. Pawa amaketa machine. A teeny me pawan in it out. Ben me ba man yin tama mahobu. Me barrisura. Tata me redra. A tashin it tied to the big way. Nya then to Dragaro, to go at Zenta at Tainimu. A co Tainimu ma, Duma Tedet Nima Diota and Ama Shibaga, Babe Pipi Tetu Naku, Sonsa Biro Lai Dama. A co Nima Galep Yamia Debi. Say Sabwe Bilo Mingalabwe Zembaya Yabanda Luroma, Nima Diop Yang Lari. Duha Adogo, Madame Ma Pila Hane, Luyota Mama Borobi. Nima Mumyaneka Utozana Hamab Yabi. Balule Maunima, Ukan Lede Gesa at Taini Bilo Shidali. ကျွန်တော်စီအချင်းလေးကိုပြောခင်ဦးရိုးချင်းလေးအရင်ပြောပါအောင်ဘယ်လိုလဲကွမြတ်တန်းသူရဲ့အချင်းလေးကိုမေးတာပါအော်ဒါလားငါ့ပါမြမေးတာလေးလို့ကွာငါသမီးမြတ်တန်းသူကိုဂုံတီရရှိအတိုင်းဝိုင်းနေရမမောင်စောဆိုတဲ့လူငယ်တယောက်နဲ့လက်ထပ်ပြီးဖို့ရထောက်တမ်းပေးပြီးလေဖိတ်စာတော်ကမ်းဖို့ပြင်ဆင်နေကြပြီမင်းတငယ်ကြီးရဲ့မင်္ဂလာဆောင်ကြားရင်လာခဲ့အောင်ပေါ့ဘောဘောပါပါအမူရနဲ့ပြောလိုက်ရနေမော
ဒီမှာမြဒီကိစ္စမင်းသဘောတူလို့စီစဉ်ကြရလားတတော်တဘောနဲ့တတော်စီစဉ်ကြရလားပြောပါဦးတကယ်လို့မင်းသဘောမပါပဲစီစဉ်လာဆိုရင်ဒီစီစဉ်ကိုဖျက်ပြီးတော့အခုကိုနာကိုလိုက်ခဲ့ပါဟဲ့တငယ်မင်းဘယ်လိုစကားမျိုးပြောတာလဲငါအိမ်ပေါ်တက်ပြီးငါတမီးကိုပိုင်ဆိုးပိုင်နဲ့ပြောဝင်တယ်လေလားအခုချက်ချင်းပြေးခေါ်ပြီးပိုင်နဲ့ကျူးလို့မနဲ့အမှုအလိုက်ရမလားညပြောပါဒီကိစ္စမင်းသဘောတူလက်ခံလို့စီ
Miao bawa ni miao bersiwa siro kumang ye. Kumang piama ro, miao tak milai paro. Kau mili, telo piapia tetati aro le, ngadra bukau na po. Tisam si ye mima tiaw dua ne, jasih doka makin aro po. Piawa mang ye, cedalo da piawa ro. Hei, menti tabu, ngah mima tiaw bersiwa tu tau melule mahufu, nyai tau melule mahufu. Tapi me, nita tiaw so kake le tuha, tani cai, nita tiaw tengkat cengok kaya mesura. Mimi macam, cima,
ကျွန်တော်ရဲ့ဘဝမှာခမားလောက်ပြည့်ရင်များတဲ့သူဂရိပြတ်တဲ့လူမျိုးတစ်ခါမှမတွေ့ခဲ့ဘူးသေးဘူးဒါပေမဲ့ရှိပါစီတော့ခမားတရားပြောပြခဲ့ပါမယ်ခမားသိလို့ကျင်တဲ့ယန္နာတွေကိုကျုပ်ဘဝနဲ့ရင်းပြီးတော့ရှာလာခဲ့တာတွေ့လာခဲ့ပြီနေမောင်ကသူ့ရဲ့အိတ်ထဲမှာထည့်ယူလာခဲ့တဲ့ငွေတုံးငွေကဲရွှေတုံးရွှေကဲတွေကိုထုတ်ပြလိုက်တယ်ဟာရွှေကဲငွေကဲတွေပါလားဒီတိုင်းဆိုရင်ကိုဘရင်တို့တွေ့ခဲ့တဲ့ငွေတုံးတွေဟာတကယ်ရှိတာပေါ့ဟုတ်တယ်ဒီလိုရွှေကဲငွေကဲတွေဟာကျောက်ရှာတွေ့ခဲ့တဲ့အယူတောင်တော်ဝိုင်းမှာလော်လီကားနဲ့တင်ယူနေတာမကုံနိုင်ဘူးဒါပေမဲ့ခမားတို့တရားတစ်ခါလေးပြောပြခဲ့မယ်အဲ့ဒီနေရာကိုလမ်းသေးတဲ့သူမပါဘဲတွားရင်တော့အားလုံးပြန်လည်းမရှိနိုင်ဘူးအဲ့ဒီနေရာကိုကျောက်တရားပဲသေးတယ်ခမားတို့ကျုံနဲ့တွေ့ချင်ရင်အယူတောင်လိုက်ခဲ့ကြကျုံအယူတောင်ဆောက်နေမယ်အဲ့လိုပြောဆိုကနေမောင်ကဥထုံးဆိုင်တို့ရှေ့မှာခြာကနေလှည့်ထွက်သွားလေတယ်ဒီအချိန်မှာပဲခြံဝါမကားတစ်စီးမောင်းဝင်လာကကားပေါ်မှာညာနေဖြူပါလာတယ်ညာနေဖြူကနေမောင်ကိုတစ်ချက်ကြည့်လိုက်ပြီးတော့အဲ့ဒီလူကြီးဟာတမျိုးပဲအဲ့လိုစိတ်ထဲမှာမှတ်ချက်ချလိုက်တယ်သူမထင်တဲ့အတိုင်းပဲတိုက်သေးကိုရောက်တော့မှစုံစမ်းကြည့်တဲ့အခါဆော့ဆွားထွက်သွားတဲ့သူမှာအမဖြစ်သူမြသိန်းသူရဲ့ချစ်သူဘူမိပေရာကြောင့်သာမိမောင်ဖြစ်မှန်းသိရတော့လေသူမအနေနဲ့ကောင်းစွာမှတ်မှတ်မိတော့ပြီဒီဖြစ်ပျက်တွေကလွန်ခဲ့တဲ့9နှစ်ခန့်ကဖြစ်ခဲ့ပြီတော့လေသူ့ရင်ထဲမှာတော့ပုံနှင်းနေသေးပြီမနေ့တနေ့မှဖြစ်ပျက်ခဲ့တယ်လို့အသေးသေးမှတစ်စစ်စစ်နဲ့နှာကျင်နေသေးတော်ထဲမှာနှဲ့တန်ရဲ့ကြာသေးထိလဲ့လဲ့နေထိုင်ခဲ့တဲ့အတွက်အသားမှမဲနေပြီးတော့မုတ်စိမ်မွေးနှခမ်းမွေးတချို့ရှိတာအနှဲငယ်ရင့်ကျက်တဲ့အမှုရာမျိုးရှိလာပြီသူနောက်မှာအဖော်လိုက်လာသူနှစ်ယောက်အနက်တယောက်မှာဦးမွန်ထော်ဖြစ်ပြီးတော့နောက်တယောက်မှာစောတီဖြစ်ပြီးတယ်။ဦးမွန်ထော်နဲ့စောတီတို့မှာညီမောင်နဲ့အတူနေကြပြီးတွားလျင်အောင်အတူလိုက်ပါလာကြတဲ့သူတွေ။တို့ဒီနေရာမှာခဏနားကြရအောင်။ဒီသုံးမျိုးစုံနေရာကလှည့်ခြင်းအယူတောင်ကိုမြင်ရတယ်ဆိုတာတိတိကျကျကြည့်ချင်ရအောင်။ဟုတ်ကဲ့ဒီသုံးမျိုးစုံတောင်ကျော်ထိပ်ပေါ်ကနေကြည့်မယ်ဆိုရင်အယူတောင်ကိုတိတိကျကျမြင်နိုင်ပါတယ်။တထက်ဆရာစီမှာအဖတ်တော်ကောက်ပြီးတဲ့ကြောက်တုံးတွေပါလာတယ်နော်။ပါပါလေကွာငါလိုချင်တဲ့ကြောက်တုံးကြောက်ခဲနမူနာတွေဟိုအိထဲမှာအလုံးစုထည့်လာပါတယ်တဏျာစရာရတာတွေကိုမရောရလျအောင်လို့တထုပ်စီခွဲထားသေးတယ်၃ယောက်သာဝင်ရောက်နှာကြပြီးတော့မိမိတို့မှာပါလာတဲ့အစားအသောက်တွေနဲ့ကိုယ်စီလက်ဖက်တွေကိုစားတောက်ကြရင်စကားပြောနေကြကြတာဖြစ်ပြီးအမထော်အယုတောင်ရှိတဲ့နေရာကိုဆရာကိုပြပြီးတော့အဲ့ဒီအကြောင်းပြောပြလိုက်ပါဦးဆရာကျုပ်တို့နေကိုရောက်ခရာနှဲ့တော်ကြပြီးဒါပေမဲ့ကျုပ်တို့ကရင်လူမျိုးတွေရဲ့စီကံကြောင့်အယုတောင်တော့တစ်ခါမှမရောက်သေးဘူးလားဆရာလေးကျုပ်ပြရတဲ့တောင်ကြည့်လိုက်စမ်းပါတေးသေးချာချာကြည့်ရင်လူတယောက်ပက်လန့်လန့်ပြီးအိတ်နေရာနဲ့မတူပေဘူးလားတောင်ဘက်က6ရောင်းနဲ့တူတယ်မြောက်ဘက်ကဥကောင်းပဲအယိုးတောင်ဆိုတာကျုပ်တို့ကရင်လူမျိုးတွေဘိုးဆန်ပေါင်းဆက်ထဲကကရင်လူမျိုးတွေအနေဆိုင်ရောက်ကြရင်အဲ့ဒီတိတ်ဆုံးသွားတဲ့လူတွေပိုင်ဆိုင်တဲ့ရွှေရည်ငွေတွေလက်နက်ပစ္စည်းအဝတ်အစားတွေပါမကြံရအောင်လို့ကြံရိတ်ခဲ့တဲ့ဆွေမျိုးသားချင်းတွေကအဲ့ဒီအယိုးတောင်ထိပ်ပေါ်မှာရှိတဲ့ကူပေါက်ထဲကိုတွားပစ်ချပေးရတယ်လေအဲ့လိုဘာကြောင့်လောက်ကြတာလဲအတိတ်ပင်ကတော့တေဆုံးသူပိုင်ဆိုင်သမ ्या ပစ္စည်းတွေကိုနောက်ဘဝအတွက်သူကိုယ်တိုင်တုံးဆွဲဖို့ပစ္စည်းခွဲဝေပေးတာပဲလေဆရာလေးရဲ့ဒါလို့ဆိုကဒီအကြောင်းအရာတွေကိုရှင်းလင်းပြောပြလေတော့တယ်အချိန်ကနေဝင်တော့မေအိတ်တန်းပြန်တော်တရိတ်ဆန်တွေရဲ့လှုပ်ရှားမှုတွေကနေရာအနှံ့ပြားမှာတွေ့ရတယ်စင်သေးချောင်းဘက်စီကနေအိတ်တန်းတက်ရန်ပြင်ဆင်နေတဲ့ဘုံငယ်ဤတန်းတွေကိုမှန်မှန်ကြားနေရတာမိမောင်တို့တုံးယောက်စကန်းကိုအပြန်ခရီးမှာဟင်းစားအတွက်အမေတကောင်ပြစ်ခတ်ရန်စိတ်ကူးနဲ့စင်သေးချောင်းဘက်ကိုဆန်လာခဲ့တယ်။တနေရာမှာလူတယောက်လဲပြနေတဲ့အတွက်ညီမောင်ကသူတို့ကိုကယ်ဆယ်ပြီးတော့ခေါ်သွားတယ်။လူနာရှင်အမျိုးသမီးလဲတခါနဲ့လိုက်သွားတယ်။စော်တီကောင်းဆောင်တဲ့လူငယ်တစုကလည်းဝက်ဝံသေးကိုတည်ယူရန်မိတုံအမိတိုင်းတနတ်ဓာလန့်တွေကိုယူပြီးထွက်သွားကြလေတော့တယ်။အဲဒီတော့မှတခြားရွာသူရွာသားတွေလည်းအရှုပ်ရှုပ်ပြန်သွားကြတာ။လူရှင်သွားတော့မှဥထံဖောက်ရှင်ရဲ့တမီးဖြစ်သူခင်စောမှုကအနောက်ရောက်လာပြီးတော့အခုရေချိုးနိုင်သေးလားထမဲစားဖို့ခွတ်ခတ်ပြင်ဆင်ပြီးနေပြီထမဲမစားတော့ပါဘူးဆုံးမမောင်းလုံးတော့ကော်ဖီတစ်ခွက်လောက်ပဲတောက်ပါတော့မယ်အိုးမဟုတ်တာကိုကလေအကိုတို့ပြန်လာမှန်းသိရတယ်ကြပြကြချက်ထားတာဆုံးမချက်ထားတာမစားရင်တော့ပြန်ရောက်ပေးရမှာပဲနော်ဟုတ်ပါတယ်ဆရာလေးရေအမိုးတို့အိမ်ရောက်ပြီကမှထမဲလေးစားမှမတော်ရင်ဘယ်စိတ်ကောင်းမှာမလဲဆုံးမဟာနေမောင်ကိုစားတွေ့ကြတဲ့ကအကိုတယောက်လိုခင်မင်တွေ့တာလည်းရှင်နေတယ်မိမောင်မှာအင်ဂျင်နီယာရွာကိုဆက်ရောက်ခရီးကစော်တီကိုအကြောင်းပြုပြီးသူတို့မိသားစုနဲ့ခင်မင်ခရကာကနေခင်ဆောင်မှုကိုညီမလေးတယောက်လိုခင်နေတာ။ကျမအကူတို့စခန်းကိုလာလေချင်နေတာ။တကယ်လို့လာရင်အကူကမကြိုက်ပါဆိုလို့မရောက်တာ။မလာပါနဲ့စောမှုရဲ့အကူတို့စခန်းကတောထဲမှာရှိတာဆိုတော့ပြင်းစရာကြီး။မဟုတ်ဘူးလေ။စောမှုလာတော့အကူတို့ဝတ်စားတွေရှော့ဖို့ပေးလို့ရတာပေါ့။ရပါလေကွယ်။တောထဲမှာနေတာပဲဖြစ်တယ်လို့ပဲပေါ့။ရွာထဲလာတဲ့ခါကျတော့မှစောမှုစေတနာရှင်လှုပ်ပြီးပေါ့ဟုတ်ပြီလား။
ซ้อมมัวกูจะส่วนยังไม่ได้เสียดนาชีบารีแต่ตาเล่าลบไปส่วนเนี่ยลบไปมาไปเลยกูพลุกพลั่นเลยจะมาเปล่าไม่ยอมรู้ละยอมมาเลยก็ยอมมาเลยซ้อมมัวเสียดนาอากูยอมมาเลยที่จะข้าอัศวินเรียนในส่วนซ้อมมัวกูรู้สักคำอะไรเขาว่าไหมฮะกูจะเก็บเปล่าเนาะจะเก็บมาเก้ยเขียนซ้อมมัวยังหน้าบ่มาจีนูเปล่าเสียงหูเลยก็มีอะไรเด็กขามาเนาะในมังสวิรัติมาแต่น่าเสียเลี้ยงไม่ได้ จะเกี่ยวกับตัวเส้นสระแต่น่าจะอยากเป็นพิพากษาเกี่ยวกับเจ้าแม่พิพิธีรีนี่มาสักแค่ชาในไทยเนี่ยนิยามาเอ็นเจมี่อยู่ในอาจารย์วีเดตอนนั้นจะนิยามาพิพิธีนี่มาง่ายรีตอนนั้นนี่ประมาณในไทยเนี่ยแต่ถูกจอรีอายุต่างหูนิยามรีแต่ถูกเยนาแต่ชีเอนิยามรีก็ชาไปตุเดตนาพิเกลียเนี่ยแต่จารีขามาโรเจ้าแม่เยนาเรนี่อภูแดนแต่ถูกเยนาจอรีนิยามรีก็ชาไปด้วยสิทธาวิพิพิธี เจ้าให้เจ้าเนี่ยมาในทางจ้าตัวอันยาสุมาอติเนี่ยมาเพื่อนเบลจ้าไปเจ้ามาในปัตตาบีร์ช่วยมูรีเชลาวิสุยนัดใจเจ้านักการเนี่ยอยู่อย่างนั้นเจ้าไปตามมาในนักชาเดลูเลนนาดาทายูซาบีเซกูตาบูชานัดเจ้าบุลาตาคือยูไซจารังนิมังะเซเลกูเปย์เนี่ยตุยอติมาอายุมาเรื่อยมาในยาริโกผิวเปลี่ยนไปเลยลูนาเชกามอนในด้วยนิมังะน้าในเซชวาลูเจตชัวและพี่จันเนสซาตาพยาเรเนเอเดเนด้วย คิดถึงสาวตัวนี้สกาวันเพื่อนในใจเสมอชาลูจีอุบาสังสุดว่าเจ้าดูเสียเลียเจ้าดูอยากดูอยากได้เรียบมาเสียดนาอารมณ์ทาราสุรเจ้าดูพบว่าเส้นสกัดทากันเรื่อยเวชเดียวเลยเปียบเปียบไปหาเมย์เปียบเปียบไปบ้าองอภัสสังย์ลูจีรีเส้นสกัดเปียบเปียบกันแล้วฮอร์รี่ดาวน์นันจีรีฮะตีดเมย์สุยชาดเมย์สุยเนียนดเมย์สุยช่วยเวียนนารีเนี่ยพี่สมีเนียจีกุยทวีเมย์เจ้าดูกันยังลุ่มยุริสุระ อีจันจันเมนดีจันจารามาละกูช่วยเนี่ยสานเนี่ยต้องยังลูกไก่สาเต้าจันจาราเสียงลีตีไปเลยเข้าไปเลยเจ้าดูว่าอุตส่าห์เปลี่ยนสีลงมาโมอุตส่าห์เปลี่ยนสีหน้าแทะใส่ชั้นตาละอีจันจันเนี่ยเราไปปูปีอัตโบจารีจะเกี่ยวเปย์พ่อมาเป็นเนี่ยเนี่ยใส่ชั้นตาบัวอีจีสมัยลีที่ตอนนั้นนี่บอกมาอภูรันตัดทุเรียนนาจอรีอันยาเจชีรีที่นี่เราอยู่ไม่ใช่ตัดทุบกันจันจันเนี่ยเนี่ยผิวรีไม่ใช่กลุ่มเนี่ยรีลาบีอมาชาจาวละ เป็นเนี่ยเปล่ามาลาเป็นนี่เปล่ามาลาวิ่งกงจีจารีอันยาจีแคมป์อยู่ล่าชาจาราบ่ทีนี้ยอดตัวเลยตัวว่าเจ้าตัวก็ยังลุ่มอยู่เรียวจอดได้ตอนนี้มานี่ล่าสุดไปยังยังใส่ใส่ใส่ใจเลยที่เราเจ้าตัวเลยตัวก็ยังไม่ใส่เป้าเปล่าล่ะล่ะกูเล่าเพื่อกูเล่าในจาราไปที่เราเจ้าตัวมาเป็นเนี่ยตัวเราจะเรียกจีไล่ชาจาราไอ้ตัวจะเช่าหนังยามาต่อไปเนี่ยน้องส่งช่องบอกว่าเปลี่ยนไปจาราไปเลยทีนี้อายุต่างสุดเลยตัวเลี้ยวพลูซ่าเก
อาบ้าสาวเปียวเปียไปยังใจสุดจะมาเลยจะนอนได้เสียงเหมือนสาบาร์เลยที่จะเข้าเล่าเรื่องผ่านในนายเนาะบ่หูตัวใหญ่จะเข้าเล่าตัวใจจามเลยมาเก้าปีอยู่ละเก้ามาเลยเสียงลีตัวใจเนี่ยเชน่าเปียวบ่เจ้ากูเรียนเล็บปูปีบ้าไหมเอ๋ยลูกอุบ้าสาวงาคดีไปไล่ใจที่น่ามารอในมังสอที่เนี่ยเข็นสามูรุตงยามากระมังดอยามายันลาเกจางอีรอเลยแต่เราตงยาวกระมังดอยานี่ทันลาเรชัยมาเนี่ยนี่ไปเชงอย่างนี้บีตงยาวตาช่างลาใจเนี่ยต้นยาวยาวเด็กขามาสอ
ตาเกาหลีบาลียาลุยานยาแต่เป็นหลังเลจีลาวเมย์ไอ้ลูกพี่ก้าหน้าลงพี่ตั้งแต่กูทำบีโชว์แบบกูสนวารีอากูบารีนี่เดาเดาตรงตัวนี่อะไรยิ่งลาจีลาวกูเย่บ้ามาไม่ตัวเบาสมุเย่เนื่องเงินเงินใช่ไหมใช้ยูมาเดาเนี่ยจีลาวจีพี่ร้องใส่เทมาจีนูตัวจานิมิลุลีอืมมาฮอบเบาอากูมีหน้าจีอะไรจีนูตายอะไรปมยูมาฮอบเบาจะคู่กูล้วนนี่เดาปงสามยูบ้า อากูจะมาเอาอามันได้เปรียบยาบาลาอากูมาล้วนหาสุยาเมจังในเจนี่เกเรมาไหลมาเข้าเปล่ากูเองอากูมาล้วนหาสุยาอะไรเราไม่ใช่เปล่าไม่ใช่เราเปล่าสุรอไม่ใช่เราใช่เกเรลูกเห็นขนาดปอนอืมสามัวตัวเล็กเดาในมาตานี่เดี๋ยวลูกสัวไปไหมอ่ะเดาจะการจะตายอากูมาล้วนหาสุยาอะไรจังในเจนี่เราสามัวเป็นลมยาตีนี่อะไรตีดาวปอกูเองจะมาอากูในตัวเองอากูยังจะหนาวจีบีอันนี้เนี่ยเอเก้แค่นี้ได้เลย อากูมีหน้าจีจีเลนเนี่ยจะมารูปเบียวจ่าเลยอากูมีหน้าหนิวเนี่ยจะมารูปเดรเล่เพสเซก้าหน้ามามเลยอ๋อสามูเย่อากูจะมารูสิมานี่ยามาเบียวไรเบียวบาร์เลยกูได้จังเลยสามูรูสิมาอาจารย์นี่ยามาบอกหึสามูรูสิมานี่ยามาเข้าเปล่าอากูว่าตาอากูโดนมานี่ยามาอากูว่าไปเลยจะมารูอยู่อะไรมาลามนี่ยามเลยอากูตายอยู่อะไรมาลานี่ดีแทบปูเบียวเบียวเสียก้ามาไปเลยอากูโดนในอยู่อะไรอย่างลุยอะไรพวกมาสู้ลูกว่ากูเอง Akuo dua soye petua ma ailo ten sa ma mhau pao. Pa chong le soro te yuan lo ma
Aku chicken liza dari, biro aku niza raku ye. Aku ale yadu yadariu keme mare somu ye. Ailo so ye, aku dore downema, sorti ru tatuya besaniaro, assassin ye, and ele se ye cinema bo. Dada yaria tamaru ingu shrip yo lani bala ye. Akulu akubo ma sidna tara jesu de mare somu ye. Tabi me, aku lom yua, yarema nia tasai, do downema nia, pubiro asentin luli. Tata, somu matilo maybe as yo. Akua dorema pari lumiali. Akua dorema, tute the na lunga nilo day, a maybe day. Sotiro perine, good dozen any yaru dore, a rawawe. A go lo dia, yaria dalo le yalo yadane, go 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 doka shalu okoye. A go tomorrow emaniro, tame henry gong out tatulu yari, a go wisariole, shopu bilu yarabo. A go go maculo sidna tara, jesu de mare somuye. Elo sidna gongule, a goa tita nani pa maniara, satana niabo. Satana le tataloni pa okoye. Aku dah tertolong ni mesui, cemaru tu biar luang wajah cama tiada aku ye. Ayo biar ini sama aja ya, terus ni malam makan siani, tenat ada cepat terlarni, ni mangga sekarang aku ye bi nasun lagi lori. Semua le, napa nama ni sih? Atang jarak jodoh lari atang jaya bi, mesti menang mabe, dorai mak kong terlari sepati dekangu tuyari. Eric sepati mak, tengah yalan sih. ที่คุณยังกูเล่นลมขมิ้นนี่มองอ่ะตอนนั้นเนี่ยเช่นพี่รับยี่ไหลลีโร่เลยจีจังอ่ะเสียเล็บยันปากกูเจริญมันที่มันบีเสียกูจะเล่นนั่นแต่เช้าไหนก็นี่บอกกูวงเงินเลี้ยงตัวลีโร่เลยเช่นอ่ะนี่วิดีโอเช่นเช่นนี่เดียวจำล้อเปย์ยามะยงจีใส่ชั่งลมยาบีตัวใส่เทม่าจะคู่กูรอสวีสวาเช่นนี่ละแต่ชามอบูเอเยงอ่ะตากางตะกางกูแต่ชาตาปูเปลี่ยนมือชีเดียวสอดทิพูอ่ะคู่ขม่า ป้าจ๋าจีจันจะเล่าในยามอับยันนั่งทะเลสุเรตันยาบีกูโฮมาตากองเลี้ยจ้าตัวบิลีทับยี่ห้อมาเก่าตีอยู่ละสองหัวจูรูปย้อนไล่เดนิมังอาพามาพยามพยาเวเนลกาพยาไล่เดขณะจ้ารอโดซากานีลูดิอาทลาเรแล้วตอนนี้เสียจ่อเยี่ยแค่ชีบีชอมอลาปาเรเมกลิติอาวนิมังนี่เนชอมอลาปาเรเมกลิติอากูอ่ะคุณลูดอนเนทมาติอาเทตุยานเอตัวอันอันนี้ละ ถ้าจะอภิเษกมาทัดดอเวเน่เดบิจะนับพามาเกวนี่ไรเดโดเรมาทัดลานเองไม่กลียาเลจานี่สภาพจีนี่อยู่กับตัวพี่รอโอ้เมียดีนี่ยังนี่เอางาเทียบยาลูชาลัยยาละพับเช่นนี่เลยแต่ยังนี่ละทำยังรวยเลยบ่ฮู้เป็นน้ำมามันน้อยมากก็มองชีเลยเอริอูเจ้าตัวเนี่ยตัวบีเลนัยมาจากเก็บยาตัวมาบ่เอ็งรู้ที่เอาเทียบยาสุกาโดเรกูเปียงเวนตัวเร ข้าน่าจะรอไอ้เว็บพับพานเนี่ยเต็มไปด้วยงูยูลาบีเจ้าต้องเดินเนี่ยตัวก็ทั้งหลายสี่ยี่วิโก้สภาพจิตกูบอกมาที่ยังวิโก้ต้องเล่นเป็นนี่ดีลูรียาตัวริสันเนี่ยบอกมาอาจารย์นาเดียสุระไม่ใช่ตลาดกูพิจารณาจ้าบีกูอยากเอาอันเนี่ยทุยน้องนาเดจ่าตีตาเนี่ยตาเนี่ยเขายามาเลยวันเร็วตอนนั้นเนี่ยพี่ยามาเลยแล้วไม่ยอมจ่ารู้อาตาสุระตัวริสันจะเข้าเนี่ยอาตาเนี่ยลูดียามีอาตากาดูดูบ้าบีกูขนาดเพื่อนสิบองจะน่ากว่าช้าจ้า
Ain lo suka, anak yang mengelika, tengah yang ni sepaji kuwa ma tengah rego, cincin anaknya sete peni ini, tetoto ne dia uteh yuyu sudlo, biasa ni liya, desa ni tani de cemlo, ni mau sihir ni agani, atang ta jani ari. Atang jaro sepaji ma, leni ama lule thalabi, tengah rile tata tua hensi biri. Ke, tengah tata bi ma hula, tata itu aja yang, nak kau dore tua tari ne tua labi lo. Luri lecana milo ngane mitui, menti tuan lima no. Kalau biasa ga, anak yang mekli ne sepati rumah, dorai kau wen tuan jali dorai. Aku, tu salai dano. Ho anak yang wisari wetai mekliya, tanah daya ya thai sepaiu, dorai ubian kau tuan bi. Dorai ma cemaru dorcau ni ala. Dorai ma ni demnya, tu demnya, cah demnya, ayari men demnya. Baca kuma aman milo teman lu mian aimu, lasamu, sesua ho mekli si tu tuan ni tuan jiaau. Jalur biasa ni yang dah tepen lakukan ni cuci, air ni yang dah jadi. Sepati lezat ni yang ni ama tepen tegak ni cuci biasa ni dale, tuisa tuikwa diorang macam yang be. Tuisan lagi jalur yang yang ni, anak yang mengalih sete tarik jodoh jiu jinai deka, tuila sah se sah nariu tu yang itu. Ni mangga, mimi aite masih le sebu debu le masih rigo tau, air serigo ubi or tetang lagi. Aku, air balu puyu ni ale, tercium jahin tau yang bo. Every time we, malam makan dorian ni, udang dah cair jalan ide.
เอรีแต่เจ้านี่มองงับยามีอุดมไปเลยยาแต่เจ้ารอโซที่ยังลาบีตัวเย็บกับเขาบ่มาสอดกางทั้งหลายเสียโซสว่าที่ว่ากันตั้งแต่จะจังเลยเดียเสียพาวเปียจังเลยโซที่มีอะไรเดชิมาอาเชมิชีเดียด้วยเชเชวิเวเชียนพิมรีรอบเน่เอ็นี่พิมเอ็ดดอกกางดอกกางหลังเท่าไรด่าทับเส้นเลยพามาปูนี่เน่ที่มาเห็นใจยาเคบีมามองกี่ยาวยาวเปียจังสุย ไอ้ลูกเบี้ยวสุกันต้องยาวตาอินเจียนยาวยาวไปกูเบี้ยงยังจังลีดอเร่อามาดูว่ารอยูมาดอบกูเว้นช่องจะอยู่ในบีลูนี่เอาตัวเย่ปวากูตัวเด็กว่าทุ่งดาวจารีนี่มาอายุจีสงารอจะอุ่นเอตัวนั่งเล่มุชีเอเน่ยันโน้ตัวดาวมุชีบัวอายุจีลาเร่อาจจะมาบ้าเบเน่เดี๋ยวสาวเด็กอีน่าวิฮะอันนี้ไม่ใช่เด็กใครเมียมุไม่ใช่บี ตอนเรียนมาชีเรเจ้าเซงกีฮาลุนเมย์ไปทาร์เร่เช่นเจ้าจีด้วยมาแค่ยาเทวานาเร่ได้จีตลองชินีเร่มามังโซเน่ไอ้น้องจ้าไปกันเลยกันอุทงเซงเอ็งอุไลเนบีพาลงมาเมย์ยามเลอเพเน่มามังโซเดียวงวยตงลุยเมย์มาสีมาตองตงเน่และถ้าปีกาซาโร่ยาเต็นจูปอมาจะเกณฑ์เนเน่กากาชิดียาฮันซาวเน่เกตโตเล่เช่นจาลาเนียซาดิโอกาจะพีพีเน่ปอลาเร่ นี่จะรู้เปลี่ยวเวซากระดุยมาเช่นกวางนี้ไปเช่นมาดอกกามาอายามูบีรอบยานาเร่ด้านในมาปีที่บุเอ็มมาชินีเรียนยาเต็นจูอาจารย์มาชีอาจารย์ชาบีอาเปียเปียวยันชาลีชีเร่อุทงสามาเล่คู่ขาจามาไม่มีมาตัวอีพีเจ้าเยมิโตเล่ลงตัวอีพีเดียร์ด้วยปลุมาเปียนเปียนลงมียาโรบีเนี่ยกูอาเทนจีมีบีเอ็งอุกันเดินทางมีเดียร์ด้วยมีเดียวกันอ่ะจะเอ็งลงมีชูเร่อเพียงอยู่จงเนียเร่ อามกุยานเรียบตู้ด้วยเว็บบุ๊กเดอร์ลาพี่นี่ดีเด็กข้าวมาไว้กว่าจ้ารอไปถึงมาพี่มีมือเบกูบ้าใจจะมารู้ตามมีเดือดอาจารย์นั่นตั้งนี่เลยจ้าเชิงกูแรงแต่พอจ้าลาจีเอสุบีสุสีเซงเกรามเขาพูดละอะคุณรอตามมาจีออร์ตากะอามกุยานเรียบตู้ด้วยดังเว็บบุ๊กพี่นี่ดีเลยเขาพูดละเอ้อะคุณมารอเปียบยมนี่บ้านนี่หรอกว่างานเล็กเก่าเมื่อเช้าเราเข้ามีนาเว อะคุมาพ่อเมียทำมาส่งสุรีพี่มิวยังนี่ดูระบาดในมาเลยคุณท้องใจเองเชียร์เราเข้าเลยเว็บยองไลด์ดาวเลยอะคุสุยเชียร์ช่วยทำมาจ้าจะมาให้ตมิเล่เปล่าดาวเซซี่เอกูซี่เอพี่นี่อะไรสุระเช่นที่เอล่าไอ้ลูกพี่เอ็มพี่ตัวเลยอุทงสามาพามาพี่เอ็มพี่ตัวทารวินีไม่ยูจีรีทางทาราเดทีเอ็งอูจีทายเองกางงยิ่งตานี่รีดอเลย ยาเต็นจูจียงและท่าปีกามาตัวมาเลจังปีตัวไปพิจารณาเอ็มมาพี่นี่เด็กขามามามังโซเน่ด้วยสงยาเจมพิบีเร่ด้วยสารรกุมามายาวจำเลยอะไรไทยสัสันโดเล่จะลาเนียมยามามังโซเย่สิให้เหมาตียาเลยค่ะมีเป็นมีตามีมีแค่แต่เนคแม่แม่ตานี่เกเร่มามังโซมาเนียนเนียพิเย่มาห้องมาขันเซโกเย่มีเดียด้วยเชื่อมจูเวนโดเล่เอเยลี่ทุยลาเลยค่ะจะคงซาจะคงซาตัวดูสังลิชีเร่ เสียงเวนสุราอารมณ์เย่ปอมาจะน่าตนาเร่เช็คเฮียเร่ถ้ามาพิมาบ่อะคุณรักกูยังมาจีอาระอะมูยายอสิบะเนเน่มาในตัวเบ้อะกูว่าเสียงนั้นเนี่ยจะเป็นยังไงที่มากูมามาโซเสียงเวนไอ้ห่าตัวเย่ลูนารีอะปอมาโรเนเน่เนี่ยเสียงนั้นท่าจะว่าเร่ทับไปเมื่อเพื่อเสียงเวียมาลูนามาเข้าใจลูรีอะปอมาโรเสียงนั้นท่าจะจับเอาอะไรป้าจังเลยสุราเช่นตีละไม่ตีอูไม่ตีเลยไม่ท้าพอเช่ แล้วก็มาสิ่งนั้นไม่ได้ในตัวเรียมยาเจี๊ยดเลยแต่ชัวร์อาบยามาช่วยเมย์อาจจะมาเก้าใจยามาทัดใจเลยไอ้ลูกลูมิวเรียวนั่นแหละสิ่งนั้นทำให้เกย์ยามยาดูขยาวมาบ่เชื่อจงโน้ตคุณเล่าพี่เอาไหมไม่เอางาเสียนี่เป็นตัวเรียมาตัวเขาเนี่ยมาเก้าเนี่ยลูเรียนเนี่ยด้วยจงสัสสามิลูเกจามิลูเดี๋ยวขยาวขยายเสียดอย่าโตมีอะไรอะไรจะมีสัวพี่อาหัวใจเรียมิงลาตัวตัวเรียมาอาตีวันนั้นสาบานาเนี่ยเป็นที่ด่านเนี่ยสาตีวันนั้นสุรี ลูกไม่กูช่างใจยังจีฮะมิงลาตบ้าลูเที่ยวเกล้าบ่เมื่อเสียงเว็บอยู่ปีรอนเสกูมาเก้ามูตีล่าเสียงเว็บปีรอนจะมากระชิกาจะย่าหาหอบปูปีรอนเกาหลีเมย์ไอ้ลูกท้อตาตาจีเนี่ยพี่สุกาเนี่ยเนี่ยพี่อันนี้มาถอดตัวลีรอนเลยไอ้ริชัยมาสาปีรอนมามาสัวเนี่ยเนี่ยพี่ก็ไม่ชิวันต่อเลยเสกเทมารอไม่เจมันนี่จะนี่อควินตายนั่นแหละไม่ชูนายอ่ะใช่เทไรไม่รู้อันยูเดทานี่ลีรอนเลย เอ็นเจมี่เอาอยู่กับมองดาวอยู่รู้เนี่ยมาเวลาเรตตัวเรามาเดี๋ยวจะลองชินีเลยเอริเดจิฮะมีเพียงมาแค่เพียงเดียวตัวเรตตั้งงูตะคุบมาดีสาวท่าเจน่าเพียบไปเลยเอริเดจิเรามารอนี่มองเนี่ยตัวเย่เพื่อตาเรนี่ทันจารังสักครั้งอยู่ยาวเดียกมาลูนี่เอายังนี่ดาวตัวยาเร่ลูนี่ยังมาจอยมาเย่ขาเปียบไปรอโชคกายยาเกจะเห็นชีวิตเลยนี่มองนู้นยาวเดียกมาตัวเย่จะไปเดียวกันเสีย
เจ้าหน้าที่มาอีกขับยาไปอ่อนแล้วเปล่าเนี่ยลุงยาโก้ด้วยลูกสักครั้งเขาลากันเลยฉันก็ว่าลาจาราลูกเปล่าเลยเอ๊ะไปยันลาจาราเลยฉันก็ว่าปะขมิ้นเราเนี่ยเอาเทไปละมาเอาเปล่าฉันงงอะไรงาลี้เอาลาจาราตัวเราตัวมาเนี่ยเอาตีตัวกันละปะจนเราเนี่ยเอาตัวมาที่สักครั้งเราลุยเนี่ยด้วยลูกแต่ฉันไม่อยากจะลาไปเลยเดี๋ยวนี้มาเราเสียมาปุ๊บวันนี้แต่ถ้าขมิ้นเราพากิซานเนี่ยแต่เราเอ็นยังไม่ได้ตัวเราลาจาราเลยจนเราว่าเราต้อง
ทีนี้ปัจจุบันนี้เต็มยาเลยจวนเจเนี่ยเล่นยาที่ยังมาป่าไปเนี่ยตัวลุ่มยาวแต่ถ้าขมยาลูกใครเนี่ยตัดที่อาประตูเลยอู้ท้อใจมาอืมอู้ท้อใจสุราบางทีแล้วก็เจ้าเซ็งกี้อาไปเสริมหัวพูดละเข้าไปเสียตัวตีลุ่มละไม่ตีเบาหน้าเมจ้าบุลุ่มไม่ได้วะแต่ถ้ากูขมยาลูกไปลุ่มสั่งลูกจ้ามาเลยนี่ก้าวหน้าเนี่ยยังงบยาโนมาบ้าทีลูกกูเลยสั่งลงไหนโนเบาตัวลูกพี่จะโนขมยาลูกนี่ก้าวลูกไปไล่ป่าไหมพี่เอ๋ยยิ้
Kamiao to know Jesu day, Kiritakura be ame. Belukari mulesia. Dorema, to know ne trigger etau, Kamiari at the tube, Yamabiobauser ekari. Setavasia, Mabioba lookari bibame. Dina Mara ni manga, Eriluniago, Jamaica, Guda baby, Lancia bega, Bimanaya, Lipo kind like Lidore. Bimana ye tatis out Ganzi and Napama, she is saying landringo, Jaganda see Mangwellari. Gago and Shiwama Yalabi, Nimanga Gabo Master Lai Deca, Naupakama Lai Balare, Sortine Apodiaduale, Gago Sanai De, Dina Donyada, Eba Wau Shala Dara. Sortio Niama, Seos Yawenzi Dia Embogo Diama, Moemie Pianidi. Ito, Ito ye? Ha, Nima Malagua, a cantalida than Ezia, a cuyatemanga mil Tarianida, Dritanidagua, Mayolane Adobe, get Tantangua, Nawile Lau me. Anglo Bioga, a canego, Bianwe Dalia, Nimano Doyama, Egema Tata, Galatanima, Wintai Lazare. Mean down Euro, Dimua Ayashiria, a dolu Titu Nitaragua. Bamia Tituzia, Shilulegua. Oh, Kipinia de Luya Dioga, Dore Donima, a culo, Sinia Doka Kami, Nina now, Titu Nitaragua. Now Bio, Mendoniania, Gianria, Doyon Luzenizo, and Lecantezaram, hopefully. Ari Tavaro, Mayango Yaldimla. ชาวตาบ่เปียมนาเปียงตาเตียนเนี่ยเพชรดีดางามมาทาราริอเซมตีเกยล่ะเปียวบ่าวตีเกยบ่าเลยกว่าแม่ด้วยซีวาเนี่ยจีซันอยู่ย่างลุลาเกยบ่าเลยก้องกว่าตรีตรีตรีจ๋าล่ะงาตดๆมิงลาเวถ้าจ่องแม่ด้วยสัตตาลั่นๆซะๆอยู่ลาเกยเดก้าวบ่มาป่าเลยก้องนี่เฮ้แม่ล่ะมาคู่ลุอตากางๆซ่าล่ะกว่านอกไปแล้วแม่เบบี้ตะคว้ยซั้นตะคันไล่เดตะทุ่ทงลีรีดูตะเงินเจนซอเว้นซีมาตั้วไปแล้วตะคว้ยคันเนี่ยฮ้อหูมา ตุยตุยชิจันเนี่ยมาดามิดาวดาอีจัวตุยละซวยตี้เอตวยมาตะทุตงลีรีเนี่ยซาละซางโกทุบไปซะเว้บอกโกตึนไปไล่ยานีมางะซากูอยู่ไปแล้วผัดจิไล่เด้ซันตะตุยชิจันละกองตะทุมาปลัดดีเนี่ยชวยผิวยากายน้องเปปาวินจองตุยาเด้ตะบาวาตายเตียนซาตายาผิดบ่อภွေซีนี่ดอชวยผิวမျိုးผิดไปแล้วชะนี้กะบาตะทุซีนงยาตะอองซากูซาลินปาวงาหลองคันตะมูชิจอง အဲ့လိုအပြေးဆောင်ရေးသားထားရအရိစာကိုဖမ်းမိတဲ့နေမောင်နဲ့ဒေါက်တာအေးကျော်တို့နေရာမှာဝမ်းသာပျော်ရွှင်သွားလိုတော့တယ်။ဘေးမှလူနှစ်ယောက်ရိပ်မိမှာဆိုတဲ့အတွက်ဒေါက်တာအေးကျော်ဟာအင်္ဂလိပ်ဘာသာနဲ့မင်းတို့ရည်ရွယ်ချက်တွေအောင်မြင်မိတငယ်ချင်းတွေးဆန်နေရဲ့ဘေးအန်ရဲ့တဘာဝငါဖျားပိုးတွေကြားထဲမှာစွန့်စွန့်စားစားတွားရောက်လောက်ကရာကျော်တော့နဲ့ပြီ။ပလက်တီနမ်ရွှေကြောကြီးတို့တွေ့
เพื่อนอยู่ตัวเดียวอันยังเราไม่ยอมมากว่าจะแท้ที่เจ้าหนิวประตูมาอัติมาเปิดบุไม่สมวิวอยากเตะเตะช้าๆมาเกล้ามาเกล้าไปกว่าป้าเจ้าเราต้องสู้เนี่ยเลยเปล่าไม่มาตีเปล่ากว่าดีแต่เราตาเราบ้าตาเลยตีตัวเองแต่เพื่อนวิ่งเพื่อนล่าช้าจ้าเนี่ยชูมาโตจี้อ่ะเสียเส้นเนี่ยจีบอยู่พงสมีจีบเชิดตาเราเด็กกว่าตีเอล่ะไอเราต้องไม่ละกว่างาเปล่าเนี่ยเราเนี่ยดีเลยเราบ้าตาสุราแต่เราชนะบุส่วนป้ามาสู้ลงเวทใจเลยเราอยากใจก
ตัวเองเช่นตัวมีอาเดนจูเยตเรียนมีอาเดนจูตัวผีล้อผ้าอุยยาเปิดซาเทียวเยต้ามามังโซสเวลูเนลทับไปเลยเดลีแต่เกี่ยวกับอุทงแสงสเวลูฮะตัวเราบอกว่ากังซาโบจวนแต่มีเช่นตัวทัวร์เคราแต่ไม่ตัวเทนลงพิเคบ่าวมามังโซฮะลูโชลูเวดิอัลสโรตุสยาพามามียาเรียน
อุทุสันโอเสียชีดาวทันพิงนี่รอชาเรียมยิ่งทำเป็นพิเคียเรียมยาเต้นจุดเดียวแกสุราบอดเงี้ยเจ้ดีแต่เรื่องจ้าละยาตรงอาเซมก้าวมาอูทวิเมตีหลังอาตัวเบย์วิเชกันมาพูละเมียยาเต้นจุโรอาเทมมาเสียเจมุนอตัวมีบารีเอสนามลงสนามเกลูแต่ลูกพ่อมีอยากเขียนอะไรบ้างกว่าทวิเมตัวป้าเกย์มีบารีเปลือบเสียเซนเสียเซมยานายมาอูแต่เกย์ส่วนตัวตัดตีเนี่ยเกลูอาคุลูพิยานะบ้าชาเราทับบอกว่า อากูงาตียาตลาบอยู่ไอ้ยาเต้นจุ่ยเชนียเต็มก้าวหน้าใส่ทางกูจีพวานเนี่ยไอ้ยาเลนี่เดี๋ยวเสียงยาวหนีไปตั้งเองอากูเชนีมาตัวงาเปลือกกูยี่ปียามาเลยเปลือกสองชั่วโมงยี่ปีไหนนอมาเลยอีจอยตัวยี่ไอ้น้องยี่เปลือกเชนีมิวมาเบสิชิอากูเชนียงานนี่เนี่ยเปลือกมากกูยี่มาปีไหนเนี่ยพวามิวบากว่ายาเต้นจุ่ยเปลือกอ่ะโตตนาเสียบากว่าตัวเนี่ยยาเลมามองโซสเรลูฮะแต่แกอุลุชูลูกไปเดียวเพลูบิวบัวร้องงาไม่บ้าลูกสาทันสาเร ไม่มาอย่ารอชาวขม่ามาชีเรียเปียสิวอยู่ทันเพียงเนี่ยอะคุมาเมเนมาโดนลายยาเลยยาขม่าลองนี่ยาเลยโซเลสุซาเลยอยู่ประมาณเนี่ยนักข่าวจะไปด้วยนี่จ้าไปเลยจะว่าเราอีจอยได้รีบย้อมนี่วันนี้หรอแกงับยานอเมงาคุณยี่ตอนนี้เกษาอยู่เซนพียงสามเอเคเรียนไม่อยู่จีสุเดมาร์เอที่เด็กข่าวเราว่าตาเก่าเงาสตาเก่าเงาใหญ่งาลูโลพี่เราพูดข้างในป่าเมตเงี้ยเจ้เอ้ยจีสุบ่าวไปกว่าลูเรกุญยี่เชนเลยที่แกลูไม่กูได้มาลานัยลูโลไล่ป๋
โอเคงั้นเจ้าหน้าที่เองเจ้นี่มาว่าเดาได้เจ้าก็โน้ตเสียไปเจ้าก็เปลี่ยนแนวเขยโรเลยที่เด็กเขาเปลี่ยนมาโก้ลาดาเวทนาหนักขึ้นทำมาไม่เห็นแค่จะเจ้าหน้ามีโก้เดี๋ยวยังในเทคแค่จะเราตัวยังในมาเปลี่ยนเสียงหวานตาโมเน่หวานในใจกว่าเจ้าสุดเลยแค่จะเจ้าหน้ามีโก้ยอดทวีปีรอบบาลานซ์โรเลยไม่จู้จ้าอาชกเขยเริ่มยังอามีมุจจาเปลี่ยนเสียงมู มาส่งสิ่งเหล่านี้ให้ทุกอย่างเสมาชั้นนี้เสียแต่เรนนี่จะเสนอมาไม่ชั้นนี้มูแล้วก็หาเปลี่ยนเสียงจีนมูริโกเบบีเนาะวันนี้จีกว่ามูริโอเลยเสพไปจากยังไงเลยเจ้าเสียงกี่ห้าเอ็นจีด้วยมาอุทธรณ์เสียงพนันต่างๆเลยมันจีปอดชนิดเลยเจ้าเสียงกี่ห้าเอ็นจีด้วยมาอุทธรณ์เสียงพนันต่างๆเลยมันจีปอดชนิดเลยที่มางานรู้ไรได้รู้ได้เปลี่ยนลาบีเส้นเดียวจะอภิญญาไปมา ไงรู้เลยจะเนี่ยตัดทุเรียนน่าจะรีชีอาตีใจไงจะเนี่ยตุลีบายยองลูเมนูทริกเกอร์ที่มีเปรียบอย่างนั้นเอริกาโดเรมาในมังเนี่ยทริกเกอร์เปียร์อัตชิงกี้อะไรลูดิอากาตุยเอ็ดด้วยจงนิวเปียร์ไปจนเราตัดที่ข้างไรเดียดาเซนเตช่างเปียร์ไปยองตัวเก็บไปเอริบามาเกย์นวิตีมีเดียอายุดังสุราชีเดลูดิอาเตย์เอริลูไปเนี่ยเปียซิลิโอเอริดังมาชีเอ็ดด้วยเนี่ยเปียชังลิชีอาฮะ ไอ้ลูกส่วนใหญ่ไอ้ที่เดินมาเยอะนารีอันยาจะชิมาบ่เฮาเด้อายุดังเดินมาเยอะนารีชิบิเมกี่ยันลุมยูริยาไอ้ที่เดินเอาประตูมาลามาใจเจ้าถ้าพี่เป็นลูกว่ามาเลยแต่เราไม่ต้องนอนลูกไปทางเรื่องเฮาหนึ่งอันยาจะชิเด้นาดจักกะแต่เราอายุดังเราเดินเนี่ยมันทำยาตัดทุจริตเชียนยาริจิเบลีแต่ลูกส่วนใหญ่เรื่อยๆบ่อายุดังอันเดินเนี่ยตัวเราไม่ใจเรื่องเฮาหนึ่งยาวตัวชาไหนแต่ที่พี่บ่ ไอ้ลูกชาลูว่าเราพลุ่มมาไม่ด้วยไหนมูแต่เราที่อาจจะทิ้งมาป่าไปเนี่ยพลุ่มมาไม่ใช่ไหนมูเลยแต่เราส่วนใหญ่เลยว่าเลยแต่เราไม่มีมีอะไรเปลี่ยนแปลงไงไม่เพียบพูดละแกยังลืมอยู่สุราแต่เราบอกตาแต่เราเอเจนจะในใจตัวเองช่วยเวียดเล่นมาจากอาโมพูแต่เราทบมาใจช่วยเวียดเล่นเพื่อไปเป็นรักแห่งจารามโมพูเลยแต่เราทบใจเลยพามาสู่อะไรก็ได้ลูกไปจาระทำให้แม่ตะคุณเราชีเดพาเลยเอรีเนี่ยจะในเรื่องมาแกยังไม่รู้สักเข็มเนี่ยลูกเดียวตั
lilo kodan zare. Eri duaro eri nepe ma shi e tatu zoriu, titare pong pori li. Tua pe mani ale. In zen yang sure geni yuane ma wila le dango de kuboma, a pori nani de. Tuuro geni nuya lisa chicken zare li. Talo soile alue da bo, mebiore lucio yao dabi, tune pubang lai, dulong e amyanai na bo. Ngaro eri niya ma yao yao dabu son tia lai bi, ngane padu lai ma li. Diniyane pata biro kai ma le tani ya tada. Tapi, tanah suan tungceng sibi, pertama kuba hendi siat teringyari, now ni mau siat teringyari, aku diluri siat yang yami, di tanah suan, sendiri cangye esyeba masih ni dek gayen down nanti biye angma, ngaru lu jene tatu yer nazarie, si ni mau cahbeli, di dekci lo tapi yang utawa mehi. Uliu jono dekuro teri bebiasi, jono dia telah karo, eri nebe dia dodang tu datelu, tanya teri seniare atau pori. Nampaknya engkau cahaya kali atau jauh siaga na. Di luar uli atau yang ni arah peni nema dalam mesin tahu. Ema datang aku yang
ลูเล่บาลีเชนลูไล่โปรแกรมเมลูเทนีดอซามากว่าเอ็มอาชีลูเอ็ดยามาอัมกุยาลูงากูรันตัวเมลูพิอันนี่รับพอชีเอตุเรียดยามาเลจอดียังลูเทนีตุเรียมาฮับฟูกว่าดีรอเตยจันเลเตยบิซิรองากูรันเมตัวเราไม่ฮีเมนูเทมังงานเอตุไล่เวเนตุมิชิมลาตัดทีมเชนยินยินนี่จ้ากาเบียยาเบียสกามิโรหุ่นพิอจานีเอริกามามยานีพิวาเพเปตัวเมสุยนอตมิไลเคเมลีเพเปเดียวเทียรอเพนีเนมาตมิเซมิชานายมู อากูแล้วเสร็จตั้มีเล่นเรื่องมุ่งเดียวอันนี้นะเว้ตั้มีป่าเราเพื่อเพื่อจะมาอยู่ใส่ตัวอีบาสีเส้นเป็นลูกยาลาบอฮะตัวแม่ขี้ยาตัวเล็กตัวเนี่ยตัวอาราสุโรตั้มีลูกไม่เกรงเนี่ยพี่แม่ไม่เทมาเอาเว้เพื่อพี่ตั้มีอยู่เทนตีนี่ตีเด็ดเทนี่ตั้มีอยากตั้งตัวตั้งนี่ลงอ่ะตั้งเงี้ยจุนี่เนี่ยลีไลขี้วีตัวตั้งนี่เดียวมีอะไรตัวบุบาร์เอตั้มีป่าเราเพื่อเพื่อคิวใส่ลูกยาลาบอยานิพิวเนี่ยไม่เกรงสุโรจะลูกข
ยานิพิวยานิพิวป้าเมย์สุเอะเด็กเฮียปูบิโออาเซนปีลาโบตูป้ารอสายต่ออีด้วยซีเซนเปลุยาเร่นับบิโอตัวเสียงไม่เดียวสุโรลังคีมาจะมาอีด้วยเลยเสียชาลาโบอังเกตอมเมย์สุเอะจโนบาลัยเขวามีดีมาอากูเล่าเดียวจ้าตาสุโรจโนเวชิราสุโรจโนมลายลูเพตโนบามเล่ปลุกพี่ด่าเลยมามาสุเอะเมียงเกะคีทวบุจันซีเนียอดอจาวีเมียงบาลัยเมลูจะเข้ามาเปียวแต่มาจ้ามีบาลาอากูมาเก้าขังเงาปลุกพี่อะไรกวย อ๋อดาร์รอดเลยว่าดาร์รอคุกิซังเอ็งเกย์เอเจนซี่เอาเมย์จันนโรมิตาสุดเรื่อยอารมณ์ฉันทำให้กิซังมาหัวละจันนอมไล่ลูกไปพี่ปามเลยมามาโซย์เอ็มมุยากุมเนนยูโตเลยมีอาเตนจัวร์รอพามาอุ่นเปียวบีบาลูเลสุยตูมานีเน่มามาโซย์เอ็มมาเมชิลูจันนี่มาดูยังเอ็งจันนี่เซย์ชาดาเอ็ดว่าจังนับพี่ปีเลยมีอาเนมพิวมาอคุกาจามามามาโซว่าไล่เมลูเปียนเปียวเรดว่าเซย์เทมาสนุสนับพี่ตัวเร่เก จะรู้เรื่องย้ายหน่อยเลยแต่มีมาไล่ตัวเบาตัวใจยาวจ้าได้ตัวไอ้ขี้มาแต่มีตัวไหนน่าเสียพี่นี่เบาไหมโอ้ย้ายนี่พี่มาไล่ลูกเพื่อนเดียวมาเลยย้ายนี่พี่ไล่มาอันเกี้ยจะมาอีเนี่ยซาต้าเซนพี่มาบ่ซึ่งมาปูวานเอกเว่ยตัวเรื่องเจ้าเนี่ยยังยังอากูรู้เนี่ยก็วันวันเศร้าเศร้าไปจ้ามาว่าอันนี้ไม่ใช่สิยาวาวเจ้มาทุเรศเบาแต่มีเอแต่มีไล่เราเลยเพื่อนเดียวซาต้าอีโยจะมาอีตัวอย่างเซนพี่มาบ่นับพี่อยากพอเลี
ဒီနေ့ကတော့ဒီကနေ့ပြမှာမညံတာရောင်ဖြစ်သွားတယ်။ဒါကြောင့်ခရီးထွက်ရဲ့အစီအစဉ်တွေကိုရပ်ပိုင်းတွင်မှာပဲအပူတပြင်းစီစဉ်ဆောင်ရွက်ကြရလိမ့်တော့တယ်။ ညီမလေးမောင်မောင်စောစရာလူကောင်းတရားမဟုတ်ဘူးအကြံသမားလူယုံမတရားစရာမမသိဆုံးပဲသူဒီခေယုံလိုက်တာအကြံစီတစ်ခုခုရှိပုံရတယ်ဒီတော့ဘဲချင်းဘဲနေရမစို့သတိရှိပါနော်နောက်ပြီးတော့ညီမလေးကိုမမတခုတော့မှားလိုက်ချင်တယ်မမရဲ့ချက်သူကိုမောင်ကအဲ့ဒီယူမတော်တွေမှာရှိရလို့မမထင်ကြတာတယ်သူ့ဘုံမှာမမပေးဆက်စရာတွေအများကြီးရှိနေတယ်တကယ်လို့ညီမလေးကိုမောင်နဲ့တွေ့ရင်မမကိုစားသူ့ကိုတောင်းပန်ပေးပါကွယ် အဲ့လိုမှကြားလိုက်တဲ့စကားတွေကိုပြန်လဲကြားရမိနေတော့တယ်။ဒလုံနဲ့ညာနေဖြူလို့အုပ်စုတွေခရီးထွက်ခဲ့ကြလေတော့တယ်။ပြင်မနာမျိုးတွင်လန်တိုင်းမောင်းလာတဲ့ခြေကားတစ်စင်းဟာခရိုင်လုံချုံရင်းနဲ့အုပ်ချုပ်မှုကော်မတီရုံးခန်းအတွင်းကိုရောက်တဲ့အခါမှာရက်တန့်သွားပြီးတော့အတွင်းကိုဝင်ရွတ်အဝင်ဝမှာစောင့်ကြနေတဲ့လုံချုံရီးတွေကိုခွင့်တောင်းနေစမှာအတွင်ဘက်မှလင်ရိုဘာကားတစ်စင်းမောင်းထွက်လာ
lalu buji jilai biro ma gao samang dwara. Pongda me sure dwe ganabi agan rigo cha thare dwe karima badu bewa pala dle sura mam nyanai tole lon dware ka jama ganao pama thaini de amyu tamidiya ko lam nyanai de ka jika bo ma pala re ni maun ne doktor ijaro ni yao salo da an do phit dware. Ni maun, ho lero ba ganao pa kama pa dware amyu tamidiya nya te chune ato utre no. Iho de kwa thami me ludura le phima bo. Dalo pyo ni zin kei pao sao ne tuwa athe ko wen kwen piu lai de dwe Kaku, Shongan Shriya Ang Mawen Kere. Hei ka, Bari Sansa Niya Le, Yong Shriya Nevi, Atuin Wen Zaya Le. Oh, ee. Taro Niya Ko Mnene Ka Maro, Kanyai Tang Wen Ganga, Po Yi Swane Si Zuli Ro Re. Ha? Siya Kurain Pala Rao, Lanza Niya Thang Sa. Siya, Tuwa Chano Ye Tenghe Zhen Ni Ma. Tuwa Shantang Na Ni Bo Ma Ni Ba Re. Oh, Triya Ra Wanta Ba Re Gu Ni Ma Ye. Gu Ni Ma Ye Tariya Ro Chano Ru Zani Ya Cha Ba Vi. Jono na me jo zon lu kawari, di kanyang yong da wengke ma, duya ra wanda wari bia. Jono wa di yong wa amye shi bari, lure gu nyi shi ni achi miyu la da nai maari. Aku di yu yong la rai, si wa bia si bia li, gu ni ma ma ta na ni ma ho la.
เอริเปียซีริโออะคุลายูจาราวาจนเราอาลองเซซีปีบาวีจะอยู่ตอนลุยาบีอ๋อจ้ะจ้ะกูนี่มองนู้นเวลาโรเลโรวากาตาซีมาวทัดตัวรามยังไงมาคุลาเขาเกิดด้วยอะไรไปเอริตุริยาจังกว่าเกย์ยันดาวนันนี่บอกกูเยอร์นาตาทูจอชาพุยบูจัตตาทูทานาคุณพิวจานายาลาจาริตุริเวลีตุรุจิอาตมิวเบซัสเซนยาเลมาพีพีจาวดีปองได้ตัวไอโนตามวยยาวดานีเปตนาริตานายเนตาจาวตะเกลูไอโลพิมิวริจงไล กูนี่มาตั้งแต่เราจีเทมปีบ่าวเนาะพิจารณาเช่นเนี่ยจะรู้สิว่ามีเงาเจ้าจ้าปีบ่าวกูนี่เป็นอะไรบ้างไหมอาจารย์ก็สั่งยี่จีเลยที่ยังงูมีเงาเจ้าจ้าปีบ่าวไม่พิจารณาเจ้าสุดเดี๋ยวมาเลยพิจารณาเจ้าเนี่ยต่างเนี่ยมาในทางใจเรื่องมอตาริฮะอันนี้เสียบีเมสิทาร์เราพิวเซียวตาใจเลยตัวเนี่ยเต็มเต็มยาต่างบ้างเต็มเมสุยบาปยาตนามามันชินในมาอูเอี้ยจะรู้ไหนเงี้ยมาเลย ขมิ้นเราปลายตาลงเงาจู่สาวยาปีนันเนี่ยลุงยูรีมยามยาปอลายติกามาไปเนาะจามาบอกเพื่อนพี่ที่เดาหน้าติดตาลีเพื่อนพี่ดูแต่ละมาบ้างที่นั่นนี่มาโนฮาเลยไม่มีดูด้วยยังก็มาปูปีไลเดซีว่าเปียสีกิริยาริโกการเนติยูลาบีเพียงน้ำอยู่ดึงงงเวงาซีบะมาหรือว่าเดเปียสีริโกเวชารีเอริคายมาเป็นสาวสาวยูเชมาดูไลเดเลนโรวากาโกมาแล้วมาแก่มาดูยาบียนีพับพี่ตาลีบ้างฮะเสียเวงจีบ้าละ อะไรก็รู้ได้บ้างเบี้ยนี่เปลี่ยนแล้วจ้าเลยมันตีเบาเมาหมาเลยจ้าเรามาเลยที่ปองได้หน้าตัวเองเนาะที่เนี่ยมาตีเปลี่ยนแต่สุชีลามันไม่ใช่มูที่นั่นนี่มาโนเลยสีมาลู่อาเดียสีดีเวชันบีเท่าทางอีโจกูเปลี่ยนปูปีกาอินเจียงยางยาอังลู่เปลี่ยนมังลาเกจารีชาวยาวเจคามานี่มาโนมาสีวายขาเปลี่ยนสีดีปาลาเราตีจารีขาตีวาลู่วันยังวันตาเปลี่ยนจารีนี่มังอ่ะที่สีวายกาอินเจียงยางยาตามะก้าเบา ที่ตอนนั้นที่ตอนนี้มาในทางใจลุยอารมณ์ด้วยยิสุบิโรจะน้องมาอยู่ไรด่าไปเลยถ้าเพียงเสียเลี้ยงวิริอันยาจิตต้องยามาปอลีมาพูดละที่ตัวเดิมมาปูบานเองเสียว่าด้วยกงจารีวิริยาจะน้องเอเทียใส่กงยามเข้าเป้าตามมัวชายยาเลตัดถูกอดองแคลิริยังชาบิโรเอริยายาลายงวยเนื้อเวลาบ้าเสียลี่เอสติธนาโรตะเกี่ยวเอลเซียมาเวตุมยาริสุยจะดูเสียพาพิเศษอยู่อาบามเลยลูอันยิ่งจีบิโรเจนิจาราเสียลี่จารอเลพาพิอาบามเลสุบิโรจีนิตลูเวียบ้า ถ้าส่วนเล็กเลยบ้างตามมาเนี่ยเสียงเล็กด้วยตามมาเนี่ยนี่อายุต่างกันห่างตั้งแล้วเราเปียไปหลายปีได้ไหมล่ะแต่รู้ส่วนตัวด้วยแต่ตาสาวเราตัวเราปอตามมาเองสิมาอายุต่างกันเสียนี่อายุไม่ได้เราถ่ายเสียงเสียมล่ะจุกสิมาเราชีวารีเสียงเล็กด้วยเปียไปไม่ส่วนแต่ยังเราไม่ประตูว่ามาเก่งกว่าจะมาไม่เข้าเป้าถ้าไม่เข้ามาเราเสียเลยจุดดูเปียไปเรามาเล่นข้ามเลยตู้เล่นข้ามเราไม่จีไรเล่นข้ามไม่ส่วนอากูจะเจอเลยเปียไปมาปอ จะนอนที่ดาวนั้นนี่ประมาณเท่ากับสิ่งแข็งไปหรอแต่ถูกจอริชาพูดเนี่ยแต่ช่างจำเขาเปล่าเปล่าเนี่ยเอามาชี้ในยานาจอริอยู่ชาด้วยกันยังจะนอนรถไฟไปด้วยเลยจะชิมไหมน้าพี่อ๋อเอ้ยยานี่จะมีอะไรอ่ะกูรู้ตามมอดีตามาชี้เดมาพิมพ์บทีเดไอ้ยาติดตามมาอัตมพิลุยานาบ่แต่สุสียาลีตัวกันยังจะนอนด้วยเลยอยู่ตั้งแต่เราอยู่มาบ้างแต่ไม่จะนอนด้วยกันตลอดยิ้มจีลาบ่าวจะดูกันยังไงมาสักก็มองจะคุ้มชีเดล้อบ้านเนลี่ไอ้ยาเนล
ยาวไปรอเจ้าดูไล่ปูปีบาเมย์อายุต่างตะลงยังเอามาชี้แต่ถูกจอดเจ้าคู่สวยวันละนี่ราเวเนี่ยจีตะสังอาโก้ชี้จิ้วชี้ดาเอ๋หนูอู่ถามพงษ์เชงาอายาปายาเปียวนี่เลยเอ๋หนูเปียวนี่จะมาสอดที่ยาเอ๋จ้าดูเปียมนายาวตัวที่เนี่ยปะกูแต่ถูกหลังชาเลยเอาไปเดี๋ยวดูกี่ยาเลยด่าสังอาโก้เอเชียอะไรตะลุเวแต่ถูกชาวไปเลยไปลานิจ้าไปเอาซะเอากูดูกี่ยาเลยพยาเอเชียอะไรไปเนี่ยมาดู สมุทรอยู่หลังมิกเลียวเลยไปตัวพยาโตยายในรูปเบี้ยวใจตัวจ้าจุดอยู่ในพยาเชียงลามาไอ้รูยังไล่ไปไปพี่พี่อภิรัมคันเนาะดาวรอสอดที่เอ็นเชนสุราเอเดรีอปอมามียังยาวตัวว่ายังยังเจเจเนสสลายกูประกาศตั้งในตลาดกูยี่ปียาราบอกเว้ยตลาดเล่มสวยมากเนี่ยจะรู้เนี่ยในยังแค่ใจค่ะเอ็นเชนยังยาวนี่กูถ้าตัวทุ่งชาพยาจะเอาไปจะเพื่อยังลังลีดอเลยตัวพยามาอุทธรณ์แสงกลางสังลาบีมามองโซจวี เดี๋ยวมันน่ามีการลุจิอุบาตาก่อนท่านจะมาแล้วเดี๋ยวจะมาเรียไล่ปลาลาบีสู้ๆบางเสียยาวจ่อเลยชวนกันนี่ก็ยาวเจ้าค่ะข้ามาช่างลงบิวตะนักกูเชยสวยทารีมามาโซก้าจู่ๆที่มาเจ้าบุเอ็นเจเจตะลงเรายามาพิมีที่มาอยู่ลุจิชิมาบ่ตัวข้อสังกว่าเอ๋ลุอัตันจะมาอุบิวลียาอยู่กันลุจิอุบาตากะมองยิ่งจามอยู่เรื่องมาลุมาหอบผู้กุยดีเอ็ดดีดีตานิมานี่เดือดรุยาตัวเราทะเลท้องสันได้ไล่นามาใจจาระฮับยา ตอนแรกอปูรีบ้าตอนแรกมันยังตุรีเบ้ปัสสันเป็นใครบ้ามาสุยามาบ่ก
Kenyan lumiu resura, jore down nema, drubata, dru, ee se se nita jare. Ay lumiu sasang, jaja mam ho puno. Jai jai ma jai jai bia, kyu sai siam lubao. Hi, ralu ju doko gua, dima yangwa lare ete, dujan lu bio bio kola gilai. Ay lu kama ma bio la ya, atalai la do diaka, nyasi diap nyana biane, yare go wan dobi, atan jaro bian lare. Trigela, trigabare. ด้วยใจเย่ก็ยังสกัดน้าเลยลูกเดียวขอบิโอชวนให้ลากันไปลงมาเลยเด้ชิชิเจเจเนี่ยลูกว่าลูกว่ามามองสว่าข้ามาอัศเดนเดินทูลทายตั้งแต่ปกุลเจงาแอนจีบิโอพยองเลยเด้เอริกาอุทธรณ์สังอาตัวยาเด็กตายยังยังแต่ตัวยาเด็กเลี้ยงใจได้ลูกไปไล่ป้ามองสว่าเมนูนี้ยังเนี่ยอุบาตารูชวนลูกจิ๋วตัวเด็กเล็กก้ามาไหมเอ๋ลูกพยองเลยตัวมามองสว่ามาจีมันนั่นเนี่ยจะวินเนี่ยอุบาตารูขอกาชวนให้กูเว้นตัวเลยรอเลยชวนลูกจิ๋วอุทธรณ์พงษ
ตัวว่าตอนนั้นนี่ประมาณตัดทุกจอชาพูดเรื่องอะไรจ้าอะไรจ้าดูสิมาคนดังมาไม่เข้าเบาอยู่ในอุตสาหกรรมดังเวชีตุลีสิมาคนดังไม่ทำอะไรอะคุณจะโน้ตอะไรกิจกรรมเข้าเบาที่อาเอเดียร์ยาตอนมันจะดูอย่างไรมาเอ็งจะลองหาเจ้าหน้าเปล่าวะที่อาเรามาเราเอ็งลุนี่ยาไปเล่าเตะเอ็งยังไม่ใช่เบาอากงส่งเอาไปทำเรื่องยังไงชอบเปลี่ยนแปลงมาเตะทุนี่ละอากงส่งเพลย์เมลูทันเองฮะตัวเรามาเนี่ยเป็นสกับเปล่าเลยจีเจไรจ้า ไก่ขมยาลุยอะไรมาเอ็งอาลุไม่ชิวสวยช่างบุยอ่ะชิดละงูเป็นมาปีอ่ะปีอ่ะเจ้าเวมีปีอ่ะปีเรามามีชีวิตเป็นแค่ไหมเมื่อเย็นจีอาระงูเชี่ยเป็นมาสู่ลุยยาเมลูแต่เทชายยังจีเนี่ยมองยายเนาะอะไรอ่ะแต่ช้าเนี่ยมาเราลุยยาจะยังไรไหมเจ้าตัวเอี้ยติดตามมาเราไม่ยานายมูพาเจ้าเลยสุรเจ้าตัวงูถ้ารู้ว่าจะมุท่าชาระที่แค่มาตามมาเย่แต่ว่าก็ยังลุยยาทะเลท้องสันอยู่น้ำเลยลูกอะคุลูกอยู่รับบ้าแต่รู้ด้วยจ้
ตัวเองมาเยี่ยมกับเพียงเนี่ยลูกเดียวจ้ะช่วยทุกเพื่อนแต่ทำไมจะเท่ากับบ่มีแต่มูสีเลยสุราโย่มองเห็นตีเอล่ะ เอ๋อแล้วอู่ท่านพงษ์เองอ่ะจะจ้างเลยจ้างเปลี่ยนเลยอ่ะมามองจอมาอนาคตเราจะตะเกียบตัวเพื่อตัวไปเนี่ยมาเล่นทุนอะไรอ่ะพนันมาช่วยหนุ่ยเป็นเรื่อยด้วยเชื่อชอบไปลีกาเนี่ยเล่นจ้างตัวเรื่อยด้วยจะวิ่งสวยทบียาร์เองเอริกาเอ็มมาสนาเรียนเข้าสมัวจะมารู้ตลอดทั้งสัญญาอยากจะเปลี่ยนบ้างไหมเช่ชอบเลยด้วยอยากจะเปลี่ยนไหมเฮ้ยล่ะเฮ้ยป่ะเลยเกี่ยนวิ่งทั้งสัญญาลีกามาเอ็ดเดชชอบเลย เอ้ยลูกที่ดีเนี่ยเนี่ยเปลี่ยนอะไรอ่ะมามองสรุปมาบาลูว่าแม่ไม่ติดอ่างเช่นนี้สิยานี้ผิวยาวอะไรยานี้ผิวก็มีเนื้อขาวมาแข็งสมมุมมาจะแอนจอบเช็ดตัวเลยเอริยานามิโกะจะเนี่ยมามีบุหรี่เทนเซนซาจีเด็กะจะเล่าว่านิมาอุทยานอะไรอันนี้อันนั้นไม่เช่นตัวอะไรแต่ปุ่นเนี่ยมาอเมียวตามีเนตจูนิรากุแต่เรียกตัวเลยด้วยตัวมาเย็นเนี่ยมานิมาอุทยานสวยตัวกัดจะคุ้มอะไรจะวิปัจจัยนี้อะไร จะวิ่งอาจจะจะเปลี่ยนอะไรเด็กขามาเนี่ยนี่พี่ว่าจะมาเสียงวันเดียวป่ะเชนคุณลูกพี่อะไรด้วยต้องมาไหมช่วงที่ท้องเสียงอยากจะไปส่วนไหนไปบ้างไหมไปเล่าจ้าบ้าทะเลเอ็งบอกพนันไม่ชอบเหตุจราจรเลยลีก้าบอกว่าเชื่อใจจราจรสุดอ่ะเอ็งเชื่องงวยงาเสียอยู่ว่าไหมจะมารู้ว่ายังก็ว่าลาจราบ้าไม่มาตัดเดียวเลยเนี่ยอยู่ให้มาเจ้าคุณมาเส้นปีมาไม่รู้จะมารู้ด้วยในทางเสียดคุณมีเส้นปีไหนเส้นปีบ้างเชนจะรู้แค่ชื่อเลยกูยี่ปีมาบ่ช่วยมาลุมนี่ได้เองยี่ตะลงชีเดเอรีมาเนี่ยปีมาเมย์จะรู้เพียงสุกาอย่างนี้พี่รู้กูเอรีเนี่ยกูไล่ปุ๊กใครเลยรอเลยอย่างนี้พี่เย่กามูจาวเอ็นเจมี่เอาอยู่อะไรมาเอ็นเจมี่มาเจ้าคนในทางกุญยาจ้าตัวเลยแต่รู้เรื่องเนี่ยจะการรอเส้นพี่มูรีไม่ยาจ้าตีบีแต่รู้จะรีกูเนี่ยทางเงี้ยไปทางที่มาลุยบีแต่ยังเรื่องอ่ะสั้นๆมาเล่าจ้าบีที่ว่ามาเนี่ยตัวเรียอ่ะโตมาหน้าจีจ้าบี
ကျွန်တော်တို့ရဲ့ကရင်လူမျိုးတွေအားလုံးကအဲ့လိုကြည်ကြည်ပဲလေ။အဲ့ဒါဘာကြောင့်လဲ။ကရင်လူမျိုးဆိုတာ
แต่ว่าเขมรไม่ไปส่วนเองอาตาลีไปยังน้องเวมลีได้จับไปไหมแต่รู้สิเทม่าไม่ส่วนลงมาตั้งไม่เนาะแต่ตาลองไปร้องมาเลยที่จ่าลีไม่ใช่จ่าวจับไปไหมเจ้าตัวโลกะที่บ้านมาชีเรียวารียาลูกันเดียยังมาพาไปลงเองเชิงกงลูกันเขมรสวดเจ้าเยี่ยมไปที่รอดตัวเนี่ยเขมรมุยาจูซาจ่าที่ลาบอกยาไอ้โนบิโอปีอินเจเนียร์ยามาชีนี่เด็กใครมาช่วยกันลูเรนเขมรยินดีมุยาอ่ะอันยูมิวจูซาจ่าบัตเลยเชิงนี่ตาเพียบไป เอาเราเด็กนี่ยามาเอ็มจะงูสวยจีนอะไรอุทธรณ์จะไม่เลยจ้ารอและชาวลุงลูกพี่ลังลีรอเลยโต้ลูบ้าวอะไรตัวเลยตัวรู้เสน่ห์เนี่ยโจโต้ลูลูเรียเอาใจน่าจะแข่งไปอ่ะปีเลมุยังลงนี่อะไรแต่ชาลีมาลังเลจีบอ่ะมียาวโต้ไม่เจนัสยาวเลยเข้าไปเดียวจะน่าสวยยาวเลยถอยแต่รู้เนี่ยไม่สวยเพียงลังลูโจซาจีบอะไรเดียวกามาเลจีบอ่ะมียาวเอ๊ะทำไมไม่ได้คุยรู้สิเดชัวร์เรียลูเรียเข้มงวดเลยจ้าลูเรียสิเดทำไมไม่ตัวที่มามัน
Mary tua di dalam nipu yang dua, kangcuri atau lupa lelu pujai. Jelup ye, mempunyai lupa tuju yang sabu aku ni dalam cincang ini, tua bermani ale. Tua lo tamu mani lah be, tapi me jaka jaka lo diwau senar jadi le, shalu dia sa jadi walonga cekeng lisa cahai gele. Enlu soin le, mempunyai tu tuju yang sabu ma demu cina tiapo. Di sekarang itu cahai kama, nyanyi pujai nema, Mary lulu lusa jangu sewen sami nili lori. ฉันลองลุยมาเก้ามุลาเองเกย์เกย์เนื้อเลือดเรียมยอดได้ตามมาเย็นนารีชีลูกพี่ตันใจน้าพี่เอวีตันใจชี้อันนี้อะไรเอามาแต่ทุยนาจอริชีลูเลตีอะไรเลยเอรีนี่ไอ้มาแต่ชาใจมาเก้ามุลาเอามาลีเอรีเอจันซิลล์มาเล็บปานเอ็มเอวีเย่จดูดเรื่องกูเตรียมกูชาตุลพี่นี่บ้างไหมปารุดเล่าต่างเจ้าเนี่ยอะไรเปล่าที่ตามมาในใจเกย์ยันลุมยูริฮะแต่ดูนี่เนี่ยอายุต่างลูกคนเดียวลุงจวบลิมยาท้าใจ ลูกสาวหนุ่ยส่วนใหญ่ตามมาจะทำแบบนี้อนาคตจะทำแบบไหนเจ้าจะเกลือเอวีตามมาจะคุกคุลไม่ได้ส่วนเลยลูกไม่ได้ดูฮะเปลี่ยนแล้วไม่ใช่เพราะว่าอยากทำอย่างไรเลยอะไรพ่อจังเลยเปล่าอายุต่างสุราเจนจ้าสุทารีนี่อะไรเว้ยน้าพี่เอาเตยส่งตัวพี่เอลูรีเอวุ่นยังไงเลยอายุต่างมาสั่งเลยลูกยูซาใจแต่จ้าอายุต่างหมดจะไปรอเจ้าหน้าพี่เสียชาเลยตุลิมันทำยังวุ่นยังไงมาเข้าสู่วารีมวยจูรีโตยันเดรสันเลยน้าเชฟเชสิมุริจ้าเตจ
ကျွန်တော်တို့ရဲ့အယူတောင်တွေတက်မွေလာအောင်ဒါမှမဟုတ်ရင်လေကရင်လူမျိုးတွေရဲ့ချောင်းမြောင်လောက်ကြံစီကိုခိုင်းရပြီးတော့တည်တာပဲလေအဲ့ဒါရောဘာကြောင့်ဆရာရှိလို့လဲသူတို့မှာပါလက်နဲ့ရှိတာမှလို့ကျုပ်တို့တနတ်တင်တဲ့အတွက်ဘာခံနိုင်မှာလဲဆရာလေးတနတ်ကမှလူတယောက်ကိုပြင်းရင်ဒိုင်းကနေအတန်နေသေးတယ်သူတို့တောင်းတဲ့အစိလူများကဘယ်နေရာထွက်လာမှမသိရပဲနဲ့တည်တာနောက်ပြီးတော့တနတ်ကြည်စရာတေလောက
Selone teruk punya, encernya juga masih tercapai ya nak. Tahun ini bau tapi, tetu yang nak cari ke siapa jadi le, mesti ada dua, jodoh lepas, sejajar lepas lepas ni le. Jadi mah utuh jangan apa dah, cawe dua cawe, mama sura cawe, tunggu kebi, langkau kah dia yang siapa liya, cawe ni cawe langkau dah lilo le. Mama sura tu lantia dia, atau nama dia balai. Kena jauh dari mah megli tu yang terlari, kesal muna apa megli ni ada pecahai. Mama sura kesal muna ni kama jangan jauh ni. Oh, menu mana? Kesal muna mama sura kau muna kah, bapa mabio bini, jauh jengu cakap ni jangan lewat dali ya. Mama sura nabi nama cakap dia tengah kau kau ubi, nama dia lewat dali deh. Jauh jengu ni yang jauh je kama lo. Hei, ni bapa kau? Ni apa kisah silu le? Anak ni ini sesiapa kau jangan lo. Nenek ngama sekarang biasa saja, bapa masih. Nenek yang luri anu mana jila jila. Dulu dia ini benih jenjara, luri bapa mana masih dah dulu, luri ulam kemen jemu. Tapi me, ane om masih ada khusyir, bapa mana? Nenek yang tu yang taruh aku ni benih, betul le, tu nama ya betul le. Alah nenek pasai lu le, ngapa jang biasa ama le? Nenek biasa lu yang no, ngati jenal dia mana jila nai me. Nenek jenal ngapa biasa nai mu, pe ngapa me? เนี่ยเด็กข้าอยากตัวเจ้าละงาเสียเพลียวเปลี่ยนเนี่ยเด็กคนนี้ไม่เอาละงาไม่เอาเปลี่ยนไปมาเนี่ยตัวลูกยามาเอริกาเขียนสมัวจะพัลลามากวยตัวใหญ่หันเจ้าไรด้านเนี่ยมามังสวะน้าก้าเนี่ยไรตัวใหญ่หันเจ้าไรด้านเนี่ยโจเรมาเทียบทัวร์เรียนยาตาช่างอ่ะมามังสวะกำบมาสร้างทารีโอทูกูพังเวนตัวปีเด็กเป็นมาตัวยาวใส่เนี่ย
ตอนจะเล่นเป็นสีมาตัวยาวใส่หนีเดียร์หน้าแดงอันมีอาเดาคานิเซเป็นสีดีดาอัตมาตีจริงเองแม่ละที่อาตนาอากูชาทลายไปเอ๋หลูดอเรมาอเมย์แต่ทลายเดียร์มามองโซก้าและเทมาตนากูอากูอาตาชาไปลายเดย์เอริกาดอเรมาลูนิเอาทลายนิมาเนสโซทีฮะอากูโคเกซากงลูเพเน่เมกลิริโอปาจังลันนาอากูเนอโนเชปีจริงอาลีขมิอาบดูเล่เจ้าบดูเล่สระตีบูแท ดีเยี่ยดอยู่ไรอายะทะเลท้องสันอยู่ตีบูปูบิโออายิจิเร่เมาเห็นแต่ซูมชินายมุโนเมนูที่เหนียวยาวลากระยะดูอยากได้วาลงว่าเส้นเอาเชฟชินิจาระจางอายะนั่นมาเวแต่แกสวยเมียวอติตับยันไงอามาจอยมาเมกลิเดียกุโซกาบุจัยตับยันไงเนี่ยอะคุงอาศัยหาตาลายลมเมื่อตาตายมาปะทำไมเมงานนั่นมาเอาเชฟได้ด้วยเมียวเจ็บปีมาจีนนั่นไงเมงาบลูเยอเจ็บปีอามาเลยมันแอบแฉงาพี่เองกูลากะ ลูจีส่งยาชิมาดามาบิโอโยจีปีมาจีนนั่นไงมาเฮียเนาะเมนูอาลงตับยังไงนี่มองะมามองโซตันะกูเกาอยู่บีจีซันวีกูเท่ากับอวีกูลงเบียบีรามาเปลี่ยนชาไปไรเด้ทีนั้นนี่มองในโซทีรัวเขียนสมุโรตงยากูขอโดเรกูเปลี่ยนวันตัวลีเด้มามองโซมามาจีมันนันเนจังเฮตัวเลยอันนี้จะคุโรยังไรเด้อะไรจะทำเหรอพูตัวด้วยจะเนตุกูดูแลยังไรตัวจังนับเปลี่ยนไป เราจะเน้นในเรื่องใบเชียงลามาชวนลูจีอุทานพงศ์เชนีเอมาชวนเรามาลูจีจะช่วยอุทงสันุอภัยทานีบายยังนี่ละตัวพยานรอยจีปีแอดแวร์ลายยาวจ้าจะนับเชียบีเลยเอริเทมาเนี่ยเนี่ยผิวเล็บปานารีเนี่ยเนี่ยผิวมาอามาเชียตัวยาวจ้ามามองสอดแวะเสียมาเก่าเพียงเนี่ยมีต่อเลยจะพากาเลยชูมาจะจอลงะเชียงจีอาทาตัวบายยาวลามิสุเรดแวะเสียเทมาลูชาเลชินีละตัวประตูเลยบ้าเจ้าตันเนี่ยเล้งะเช็คแข็งลิซานีจ้าเลย เจ้าเร่จังเนี่ยมาพระเจ้าลานีลาลีอาซาชีเดมีกนิโยตูตีจันนี่นะถ้าเจ้าตัวมาว่าไรล่ะเจมเชปีเลยชวนลูจิวิส่งเนี่ยเข้ามาอุทงใจนะอะคุณลูกพี่อาเซมก้าวมาอูเจ้าเยลูเรียมาเยมูจะดังมาเลยดีเอ็นไอทะเลทงใจดังโยจีปีบาเมย์เปล่าปีอัมเลสระตัดสินเราเปลี่ยวปีบาเด็กเกษตรกรขณะลิติแคบิโอเศร้ามาจากเกนเซียงลิดูยาวลาวาลิเมย์ตัวยาวลามาเวจีปีโอซีเซนส่งเพียบาลิเมย์ ไอ้หลูพี่นายเดือดวะอุทงสันบ่าวเองจะเนตุรียาบ้าจะอันดอพี่ตัวจ้าลีดอเลยแต่ยังลืมอยู่เรื่อยมาตัวเราเนี่ยทะเลท้องสันร้าไอ้หลูตัวเราเนี่ยตัวจ้าส่งพี่ไปเหมือนปีนาลียาไอ้หลูตัวเปล่าต้องอายุป่ะอายายาวลาลาเลยช่วงจีอากุยาทะเลสระตีตาปีนายเนี่ยแต่ใจขายวายกูนิมังโนเพื่อยาวลาเลยนิมังะกามมาสร้างทะเลอุทงวังกูช่วยเด็กค่ะอุทงสันมาจะอันดอพี่ตัวลีดอเลยเฮ้มาไง จะนอนไม่ยานนี่มั้งมาปูไม่ปีนาพาตายเนี่ยเดาดาวไปอยู่ทางลุเดาดานี่มั้งสวยปูไม่รับพี่สองมาเลยไหมเมื่อกี้เจ้าก็ตัวเดาดาวไปอยู่ทางพี่กามาอะคุณรู้ตอนนี้ตอนไหนมาลานี่ยายลุเอ๋อเสียไปตุ๊กสามเชียร์ตุ๊กเลยกงปากาตนาไม่ได้ตุ๊กเลยแฮงสามก็ไม่ได้ตุ๊กเลยใช่ไหมนี่ยายทัศน์สายเนาะตอนนี้ตอนไหนมาเนี่ยละปูไม่รับเสียชั้นทางกูก็มาเรื่อยเก็บปะปีแกนารีพี่นี่ดูเลยพามาอาจจะทุ่มมาไม่เข้าเป้าจะนอนอะคุณละอ
မြန်မာနိုင်ငံကပိုင်ဆိုင်ကလို့မြန်မာနိုင်ငံသားတိုင်းနဲ့လည်းတက်ဆိုင်နေတရားစာတပစ္စည်းတွေဆိုရင်လည်းအများကြီးရှိပါတယ်။ဒါရီယိုလည်းဘယ်သူမှမဆိုလွတ်လပ်စွာရှာဖွေပိုင်ခွင့်ရှိရလေ။ဒါပေမဲ့တခုတော့ရှိတယ်။သူ့နေရာသူ့တလေးနဲ့ထုံတန်းစံလာပြီးတော့မထိခိုက်ဖို့အရေးကြီးတယ်။တတတတတော့တကြိမ်တစ်ခါဆိုရင်တော့မသိလို့လုံးမိတယ်ဆိုပြီးတော့ခွင့်လွှတ်ပေးနိုင်ပေမယ့်အကြိမ်ကြိမ်
อาคุพี่เด็กกิสาด้วยยอดเจ็บเสียมาลูบ่าวกายการเสียไม่กลิ่นเนี่ยยาลูเจียวเจ้าหน้าต้องมาไหนปีตัวมาบ้างนิมังเหยียดจากการจานิธาจามาอุทธรณ์เสนอเดรีมาเสด็จตาตายยาตัวจ่าลีดอเลยยานิมพิวารอไม่มีโยอาคาเคียวจานิมาวิญญาณสังยาปีเดนิมังโอเจสุเดนเนี่ยลงในเนี่ยแลนจีนีแล้วเอรินียานิมังโนอยู่หลังเนี่ยสตาร์เนี่ยโตเวตาริโกเชสีปีเจียวลงโอวิญญาณสตาร์ตัวจ่าเลยเพียงอุทธรณ์เสนอเพื่อว่าเควิปีเด นิมามาเอ็นเจมยาวมาชินิจิราตุยาดารีลูมุยเจมายีด้วยซีเซนสองยาปีนี้มาอะไรยาวชินิจิจ้าดิเขียนสามัวเลยได้ใช้โนอนามาเกนิจิด้วยยานิพิมานิมามูไม่จะน่ามีบุญยาด้วยอควิมตาในอัลเชนิดาวนอตันิมันอาไปมาแล้วก็โนดามอบยานด้วยยานเปียเซนิจ้าเซมาเขจ้าดุยกุญยาจารีมันนี่ยาเกสาด้วยจะมาโกนิมาอุตเตปิโอเจสุเดมาเลยมันรู้บ่าวยาจงใจลูกกุญยาบีอาราบา Nau piro, kuni mao, piyo siya saka shiti de. Pamiya wali.
จะมาเนี่ยเต้นจู่ยังจะมาเนี่ยเนี่ยผิวบ้างกูนี่มองในตัวเองเต้ามันปีบุมามาไล่ไปจะน้องเนี่ยเหยียบบ้าปีสองตัวเก็บบ้าบีจะน้องตัวขึ้นลงไปเด็กแก่ร้องมามาเหยียบบ้าจะได้แข่งกีฬาบ้าล็อกกางเงยลุสัวเราเด็กไอ้น้อยนุ่งไอ้เนี่ยมาเนี่ยเนี่ยกีฬาตัวบ้ามาเปลี่ยนชั้นนี้เสียสุดลูกจะชักลิ้มมาไม่ยากเกี่ยวจะเนี่ยเนี่ยอยู่เวอพอพิวนี่ยาราสุดลูกเป็นมาสิจันตาเสียด้วยไหนมาไม่เลยเช่ที่เจ้าจ่าเราจะน้อง
จำมาตียาตลอดการอ่ะมามาให้ปวารณาเช่าลงมาชิดตู้สูรุกูนี่มาเตียาไปชิกิรามาทำไมไม่จะว่ารบยาจะนอนที่เจ้าเหนียวไม่ทากิราจาวาบีจะนอนเบาๆตู้เดตนาเอาลูกดีมาเว้ยเหนียวหน้าทากิบิโอชิดสูรังไม่ทากิราเลยเอาใจบีจะมาเลยมามาดรอสเซมกังพี่อาบารีอากูที่ลูกโตเรตเอาเหนียวไล่ลาจะเกลูกูนี่มาเนี่ยตัวเองดังมันจะรู้บ้าจะโน่ดังมันจะรู้เฮาล่ะเฮาบารีจะมาตียาตลอดมามาหาตอกาวิธนาเรียพีซีในสามหุ่นจ้า แต่สูชินายน้องไม่มาเที่ยวเอาถ้าจะตัวบ่ว่ามาตัวก้าวิธนาจะคุยกับทางสานี่อะไรส่วนแรกที่คุยย้อนตัวภาษีสุรีสิทธนาจะจะมากูนิมาวมามาให้กูจะต้องมาปีนาวะตัวบ่ว่าไอ้เราต่างเพียงนี้เวลาจะนอนตัวบ่มาเพียงมีอยู่แก่เบาอารมณ์ของคนเราแค่บ่ายตัวเนี้ยจะดูเด็กขมาจะนอนอันนี้เนี่ยคนเราไปหรือตาเนี่ยเนี่ยผิวอ่ะเปรี้ยวเปียไปบ่าที่จะกล้าจ้าละจะมาวันต่อไปใช่ไอ้ลูกย้อนไล่เสมาเว้ยนิมาวงานิยามาเล่ทุ่ยยันเห็นใจในตาเ
ตัวเจ้าเนี่ยพัฒนาเรื่อยยาเต้นจู่อาจารย์เนี่ยมาเบี้ยวเราสวยเนาะเส้นที่เอตันนี่มาด้วยใจออกมาเปล่าเปล่าไอ้ลูกเบี้ยวกาเล่ทัวร์ตัวเลยเด้มีมาโน้ทัวร์ตัวเปล่าขาจามาอุทงสังอันนี้เกี่ยวยังไรตมีตัวตมีมาเยอะชุดตัวนี่มาสวยตั้งเยอะสิเพิ่มละเข้าไปตัวที่ดาวนั้นเนี่ยพ่อมาเกี่ยนลูกมีเรื่อยด้วยด้วยเอกสารสาวใหญ่เนี่ยตัดทุ่งจอยเนี่ยพัฒนาไปอยู่ตุ๊ดติดนานเล่าเนี่ยอ่ะเต้าจ้าบอกยังไง เดี๋ยวส่วนเองเดี๋ยวนี้น่าจะไว้กับตัดทุ่งจอยอยู่ตุ๊ดติดนี่มาบ่เนาะอะไรเราตั้งมีมาติวเพเพจะเช่าตัวประมาณนี้อะไรเลยจ้างประมาณนี้เราเบี้ยวอะไรทีเดียวเขาตัวเนี่ยด้วยเองตัวเบี้ยนี่ประมาณนี้เลยสุดาติดใจจ้าที่เอาไม่ทันเลยเปล่าตัวเนี่ยทัดเลยเปล่าตัวเองก็ยิ่งยามเองส่วนเองเพเพรู้เรื่องเงาเอาเงินไหนเนี่ยมาห้อยเนาะเสียช่องไปที่ได้เตรียมบุชิโร่อะไรเลยเพเพรตัวเนี่ยทัดด้วยเจนี่เลยที่เจ้าหนี้กูมองสอด
ที่ด้วยมาปูบ้านเนี่ยที่เกิดสาตมีเนี่ยเพื่อพิโรนี่เอาไปตีอาสุโรตุลุ่มตีไหนมาอูที่มาเมาโซสุเรียงอาตมะกะอะคู่ใช่มาบ้าเมาอากุมยาลูงาสิกยันนี่นะมีอันนี้พี่อันนี้เนี่ยเอรีใช่มาบลูมาบัตตาตาเรดวะแต่ยังจะใช้ชาลายอย่างเป็นแต่ชาเปียวเสียสกามาสีรอมาจีอายุตามมามาบ้านนี่ยามาด้วยเนี่ยจีชีวิตเลย ทุกสันติมาเอริดเวเนจิฮาปัจจัยนี้เดเรมาชินิปิโรอวิมาจิเมโซย์ลูดิอาปัจจัยฮากาเอพิโอนิตเกตุตูนิเดลูดิอาเตโซนายและก็ไปใส่ในช่วงเวลาอุตสาหกรรมเปียซิเวโกเปียชาจาริยาเอริดเวเนจิดเวมาเฮียนาเปียซิรีเปย์วิเปียนยาชินิมเลสุราปัตุมาเมคามานายจาบี ตัวสีกามูเอริดเวเนโกเซมิบากาเปียนแล้วไม่ใช่เด็กพม่ากูชาวใจใหญ่ลูกส่วนใหญ่ยงจีท่าใจเอ็ดเวจาวนาเพียบไปจาวมอจัดตัวเรตุรีเปียนว่าจาวีเพียเดดวะจาวจอบมาลู่ตัวลาเชงเกบีเอริดเชมามามองโซจอวีเนอธันตมาในยาวดูเอริดจาวมอจัดตัวเรตัวว่าจาวจีมาชื่อเต้นใจเนียสิวยาวเจคายันไลใจเก็บเปียบยาสามาตัวเรียเอเรนาเปียซีรีเปียชายดวงเป็นมาชื่ออะไร เสียใครรู้จะเอาเนี่ยก็ยังไม่มาตาใช้สิวไล่ช่างใจใจแต่ว่าต่างใจเต้นใจเนี่ยมาเล่าไม่ได้นอกไปรอชาลูจีเนี่ยสวยอยู่เลยยืมเงินหน้าเนี่ยดูเรื่องดาวมอดตัวรามยังไล่ใจเลยเดี๋ยวสิวใช้ตัวอย่างเป็นยามาเลยสุราโรตติดชาจามติไล่ปุ๊บเสียพระเจ้าเนี่ยตียังไล่ไม่ชี้เกล้าเลยต้องเงียบหน้าไปจะนรู้เงียบหน้าไม่เบาแต่ว่าไอ้ดาวมอดตัวผมมาเปลี่ยนเนี่ยอนาคตเราจะจ้ารามอบุษยาเองดาวมอมาอยู่อาศัยในบ้านสิ่งละไอ้
ตอนนี้มาชีเรตเตียนเต็นใจชีเรเนียเนี่ยมันเลยมาเกิดมาสร้างใจในใจเลยเราเลยเอริคไฮมาบีเต็นใจชีอาจางกงเนียตัวไวมาพี่พิวตระเนี่ยเล่าชาตัวลานี่เราเนียเลยเต็นใจกงมาลูรีลาลูร้องไม่มาเทมูมีวิธีตระเนียพี่ปาลีเมมีเวพี่ลูเวพี่กว่าเนี่ยสิน่าลูกหลานเนาะตั้งแต่สามีเบอาจารย์ใจเขาเป็นเวนเจนต์คุณเราอามาเยตันเลยบีเอริคหันเลี้ยวตาเต็นใจต่างเราชีอาเซียวตระลาบี
จะเนี่ยยาวใจค่ะตอนจีมาตามหมอจะเดินลงหัวจุยอะไรเลี้ยวตาเอริลิกเดดเดดได้ตามหมอจะเขยดีสกับพี่ตันยืนตันนี่มาปัตมาอุดมยาตาจ้าต่อเลยอบอบกูยาวใจค่ะปูบีอ่ะปีบีบีเนี่ยจ้าลาเรด้วยเลี้ยวตาเชลันนี่กูยัดจังไอเดย์เขาเลยแต่ซาแต่ซาเนี่ยจุนพ่อกูยาวตาจ้าเลยด้วยที่จุนเนี่ยมาเยอะน่ารู้ใช่เดี๋ยวเส้นจีกังลิเม่อยู่ตอนจุนกูเส้นยันจ้าอยู่ในใจ บาลูเลสตัวเองเอริจวนเอโก้เสนอตัวนายมาเปลี่ยนแรงงูมีนจ้าเราตีนี่เลยด้วยเจ้าหน้าเบ้เฮ้งาเปียวอะไรจ้าล่ะจะน้องเอาโก้มาเสนอเจ้าบาเปียวเลยเมนูนี้เอโก้จวนเอเสนอมาขอละนะเสนอมาเสนอมาเปียวงาใครเนี่ยได้มาเลยตอนนั้นเนี่ยเปียวแต่เปียวจวนเอาการชับไล่เมย์ไอ้ลูกเปียวเนี่ยจวนเตียวกาเอาโก้เสนอเปียวเลยเด้ตัวมาโจ้กุยปาลาเรด้วยโจ้ทศกุยเต็มงูมาชีบีจันทศกุยจวนเอโก้ชอบชาไล่เด้ จวนเอเสมาตัวจ้าตลาดเนี่ยแล้วในมีกูอยู่กับจวนเอโก้สันตัวเลยอาจารย์จ่าเรียกขามาโร่เล่าหนี้เรื่องโจ้ซามาตัดเชียบยิ่งยิ่งจ้าตัวเลยมาแต่งงานลูกสวยแต่งใจเลยด้วยโจ้ซามไปปานลาบีลูกอ่ะเราปามลาจีรอจีแต่จะมามองสว่าจันเอเดียโก้เส้นขันจันเอด้วยเนี่ยสิ่งนี้น่าเบื่อสว่าเนี่ยจวนเอโก้เสียเลยลูกมาจวนจะว่าเราอยากเด็กขามาเสียแทนกับมาแต่งงานเลยด้วยข้าจะมาทุ่ยทายแล้วในมีกูทบีทุ่ยใจเลยเด็กขาอ่ะบอกไปมาชีเดจูว่าเน
อ๋อเชียร์ดอเลยโจ้สาวอาพยาส่งตัวดอเลยด้วยเอาเชโกมีเอาตีเบนเลยด้วยลองจีบเชนีรังถ้าจะเอาพักกูเล่นในมีเนี่ยโทรจีเดียค่ะด้วยเอาเชโกมีเอาตีเบนเลยนั่นใช่ลายอามังดูดาเมียนยาเซบีเฮ้เอามาเลยเจ้าจีอ่ะพอมาเล่มุยาเซลานีบีงาบลูโลว่าบามเลยน้าสาวมาจันยามยาเรดวนเอริตุมาโจ้สาวกันทายแล้วก็หลุดชาลายเดอากันเนี่ยโอเดฮะแต่ซาแต่ซาเนี่ยวีบีอ่ะเปียกเวตัวเร ที่เชียร์ดิวรองอ่ะพอมาจันนี่เกเรมามาสอนเนี่ยเจ้าวิรุณียกามาตีไล่จ้าวไปเจตนาการเดซาเดซาเนี่ยจีทวารเกบีอายุดาวมอจะเขียนการนี้ลุนียาตีส่งตัวเรกิสาด้วยอินเจนยองจะยาลงตีเชียร์ชาบีนาวดอตาอุปปากเวจักลีรอเร่เกียนลุมิวริฮะอายุดาวเนียก็เลี้ยงทาจ้าบีอ๋อเพียงบ้านลุเซนุยเดียวเชงอุคุมาพิวบีจะเกลือมาตีอย่างจะเขียนเลยมันเนตตาบี อะไรแทบโอซูรากะอายุดาวมาด้วยทวดแต่งอยู่อันนี้จะคู่กันเองแต่สิ่งที่ยังจะได้ยังตีส่งตัวเกี่ยงอายุดาวแกนี่เราอยู่ซาจาร์ด้วยเจตนาการโปรโมจีทวากันจะน่าเพียบไปเลยขมยาวเราด่าเต็กอุตยานลงเองแต่เราด่าเจ้าตัวตัวยาลงงานตามมาเก่าที่จะในเรามาชี้จานเกี่ยงลุงยูริวฉันดูเพียงแต่ตั้งมาไล่ด่าไปเลยเจ้าตัวตัวนี้น้ำเลยจ้าลูกพี่อาร์เซมก้าวมาอูที่ตัวเจ้าตั้งมาไม่ได้จ้าตั้งมาลุงไม่ยาวบ้าโชคจีพี่อาร์มาพี่ โยเซปิอาเม่เฮาล่ะพลังยาปิอามาเลยชัวตุยาดาริยาขมยารูปมาอัตโตเซโซเนจาร์เอะกูใช่มาขมยารูสียาโยเจยูเมซุยแต่ใช่มาโมฟูขมยารูยาอัตโกเวตารูลูเจนชามาพี่อัตเต้เฮาล่ะตามมาอีเฮาเต้แต่ยานว่าขมยารูตัดเซเนจาร์เอะที่รอขมยารูดีเอเทมาตรีวิริยาเนเนจาพี่นายเอพยองเต็มทว่าจานเอะจะเอาการส่งพี่อ่ะนี่นายจีบเอาเม่ เอ้ยเหรออุตส่าห์พองเสียงเปียวเปียวเปียนตัวเลยค่ะอุทธรณ์สนุดเดือดมากางเจนสายเปียวตายเมียใจอยากเลยรอเลยตีเลสสู้ยิ่งหนีบ้านเองแกยาจะนอนมาตั้งนานนั่นแหละต่างปาราเวลีแต่ว่ายามุลายจะนอนว่าเลี้ยงช่างไม่ชีรับบ่ดีลุยเตยเปียวตียาลงเน่เมื่อเดือนมาเปียวเต็มมือมาซอคุกเกย์ซ่าเมนูอาตียาลงนะแต่รู้การแต่ถ่ายในยาวตัวหาซอพาไปพิพิธเมนูมาต่างเวชีเดสักกบงนางชีดีเดตุ้มยาอยู่เอาตัวเองตุ้มยาเรียดเลยท้องสั่งไล่นาเลยกว่า ถ้าเราเอ็งเกย์จะน่าเล่นเสียงเพียงล้านลูกโจ้จ้าจีลาเวปัตตานัยมาเลยอ่ะคุณไปตัวจีลีจะน่ารู้ดีอยู่ยังเนี่ยเต้าจ้าวีแต่ถูกจอมาสู้ท่านเนี่ยแต่ต้องเต้าหนังชามาดูดีอยู่ใจเสียเปียบีอ่ะเปลี่ยนใจเรามาเปลือกเต้ามาเลยแต่ถูกจอดูยังมาดูยังอัตตาเท้าอ่ะคุณจะน่ารู้ปะว่าเกย์ยังดูยังจะน่าพอยังเนี่ยจ้าวีสุราเลยแต่ที่ยาจ้าวเอาแต่เดี๋ยวเราเต้าเปียวเต้าเราโยเจเปียไม่สวยเปลือกเต้าไม่สวยปุ๋ยจีลีแต่เ
อาคุสอย่างตัวเองจะการีอยู่อาศัยอยู่จะการีอยู่อารมณ์ไปทางไหนจ้าบีอะไรเอาทางไปเดี๋ยวลูกคอยทางไปเดี๋ยวสุราไปเลยบ่ทางไปเดี๋ยวสุราขมยาวดูดูอยู่ฉันตุลุตั้มอะไรจ้าบีเลยอาคุเล่าสายเองขมยาวรู้สีผ่าเดี๋ยวเดี๋ยวจะช้าเกินอยู่อะไรอยู่ยาวตาลาบีเกินลูกมิวดีสุราเช่นเช่นเตยบีรอสีลงยืนอยู่จ้าเลยอาจังเกย์สาเอเยจีไลน์เนี่ยเพียงสตาร์ลูกบีรอเตยวันเนี่ยเตยวันเตรียมปูนันเตยเนี่ยนะ มองยังไงตอนนั้นเราปลาลูกตอนนั้นเนี่ยเปลี่ยนไม่รู้เปลี่ยนเลยเกี่ยงยี่วันไรมาตอนนั้นมีอยู่สองชิ้นจ้าเลยแต่เกลือตอนนั้นเช่นเช่นเดียวกันเราตัวเราไม่ได้ไหนมูจุดอารมณ์ตีมาบ้างช้าไปเลย
จ้าพี่พลอยรู้จักมั้ยกูว่าตาเอ๋แต่สิ่งเหล่าอาจารย์ยังเล็บปีบ่าวมั้ยน่าจะเช็ดอ่ะแต่รู้สิมาแต่สวยเขาที่เตะสิ่งรู้ท่าเรียนยาริชีเอริยาริเน่ช่างพี่แม่สวยที่ยานในตีนาเวลีเจ้าตัวพ่อพี่ว่าแม่สวยเนาะที่เนี่ยมาลีซ่าให้ลูกเดียวดอกชีเร่ตัวดูไปอยู่อากูนี่ดาวจีเนาะสุริยาอากังตะคุรบพิลานายเน่เอริตัวประตูเลยนี่มังสุริยลูตัวดาวมามานี่เร่ตัวสกาวรอดีอย่างล้วนน่าท้าวใจตัวนี้ประตูเลยยามเล่ เจ้าดูเราดีเนี่ยมาอาเจ้าตัวผมอยู่ในนิทาลีที่เกลือตัวเนี่ยด้วยเนาะเจ้าสีเส้นปีบ้าเมย์แต่แค่ขมยาเราเอาสุริยาประตูไล่มาเลยจะมาอะไรเขี้ยบ้าเมย์ฮะแต่ไม่ไล่ตัวเมย์เฮาล่ะเชื่อป่ามาล่ะแต่ไม่เย่เชื่อป่าอะไรพี่เย่แต่ไม่ตัวเนี่ยจะเจงจุ่ยบุบีบ้าเมย์นี่มังสุริยลูกว่าแต่เราสู้ไว้ลูกเดียวมาเข้าเป่าแต่ไม่ไล่ตัวอะไรบ้าเมย์ไอ้ลูกเปลี่ยนเรียกมาอุทธรณ์ใส่มามาด่าตาเราเว้ยทีน่ะ อุบาตากูรายอุตตาพงเชงอโจจ้าวแขวนบันบีนาตุกูรายนิมังชียาสักขังอุไลปูปีลีเดสักขังยาวเดชิมารออมาลีรัวเอเตเทมาเยอปอจะจับอยู่นานในไหนมาเรตลูปยอนเอตรัวอุบาตาวเอาเทมาในเยเคบีญาเนพิวติยาวเทอปอจะโกจลาเกเรช้างในราโตจาวิลาติดต่อมาจากที่บ้าเชอีบยาที่นี่มาโตเรมาตัดทุจอชีเนียวตุดิตนาเลวเยเนก้าวขางเงาสุดลูนิมังก้าวเชลาลูอัจยานเนเนน่าจ้าตัวรา เจ้าหนี้มาเข้าเช่นนี้ล่ะเอ๊ะป้าพี่รู้อภิญญาเวจนาเนี่ยดูบาร์เลยที่เอเทมาเนี่ยเป็นมานานเลยป้ามาเลยจะมาเสียงวันเดียวป้ากูนี่มาเอาเนี่ยเราจีบไปรู้ยามละเจสุดเดมาเลยยาขณะนี้สิ่งที่เราต้องไหนเดียวต้องเป็นเชมาเลยเอ๊ะลูกสิ่งที่เราเนี่ยเราไม่เอาใจยกกับมิวส์เองเสนอจะจับกูตามมายามาป้อจะรู้จอยเราเนี่ยมายกกับตะคุอาซาบอยู่ไหนอันนี้ส่งกูตามมาเข้ามาเลยอามันาวานิเช่กูรู้จงใจตรงมาจะมาจีบไปพี่สิ ไอ้หลอกคนดาวในตัวนี้มั้งอ่ะตัวเองสิ่งต่างๆก็อยู่ไปไหนเด้ที่พี่ซีรีย์จะน้องตั้งใจจะทำตาเดียวเสียอยู่ทาราวะตัวเองตอนนี้มั้งสูรเสียงเว็บมิชูเล่กูเว็บพี่ก็พูดทารีเว็บพี่ทะลุเว็บกูตาปีฮาราโปยานี้พี่ว่านี่มั้งกูสั่นแต่เสียสิบีสิ่งต่างๆทบไปไหนเด้เจสุว่าเว็บยาถ้าจะยานี้พี่รู้ว่าจะน้องสิ่งต่างๆก็จะกันอะไรปะกี้สัญญาชิลูบาลียามาดีว่าพี่เจ้าเขตมีอาเป็นตานาเรโกเปียวเปียไรเด้อะไรกูนี่เมาหนีเนี่ยจะมารู้ดัซซิล่ากูนี่ปีไหนบูดวะจะมาลากให้ราวาเช่เอียกินยันลุมยูรีสุราตัวเองยังจีงหัวเนี่ยปัตตาปีรออ่ะโตสวยแรงใจใจตัวเราตะคุกุกุยงจีมีปลุกยามยูเน่มาเมลีได้เจ้าอายุดาวสุราตัวเราลุมยูรีเลี้ยงยาทายาเนียเวลีเอรินยาเนี่ยปัตตาไลที่แค่ลิมิชิเจ้าจะมาเลยอะไรเจ้าอาแค่ด้วยนี่นะป๊ออ่ะคู่สวยยูอารียาเนี่ยเปียงหัวทักคุยมาปีรอ อะไรพลอยลุงเองก็ไม่รู้กูนี่มองนี่เนี่ยกูยิบไปไหนไปบ้างเช่นจะนอนตอนไหนแต่เนี่ยกูยิบไปบ้างไหมยานี่พี่รู้ยูอารียาทักคนยาวจะนอนหลับไปบ้างไหมถ้าไม่ยูอารียาทักไปยานี่แต่ทุกจอริวซ้ำชาวเออันยังส่งยุบยังยังลงมาเฉลยไหมเนาะที่เนี่ยมาสั่นนี่ไม่ส่วนเองอันนี้ก็จะนิมหัวจะนิยามลามาไปเลยแต่แล้วกูยิบไปยานเจสุจะมาเอกูนี่มองยี่จะมาไปพี่อุปยอปยอที่ฮันนี่อันยังส่งยังยังซีซ่ามาไหมแต่ลูกสาวเนาะที่นี่เราเฉยไม่ใช่เรา เราต้องเนี่ยเอาจะเอากูรันเองจะเนี่ยอย่างลากี้บ้างไหมป้ามาเสียบุ๋มดีบ้างเนี่ยเจสุจะไหนได้กูนี่มองยี่เอรินี่ยาวไปงะนี่มองนู้สักแค่มาเช็ดเบาจึงวิ่งเร็วสาสาวสาบเดียวไปอุบาตายอมยานี่พี่ว่าเอริสักแค่มาเอจายาเร่ยาวไปเชิงยาวได้เชิงมานี่มองงะตัวเองพิเศษเชิงกูอยู่ไปอากูเสียงพี่นามยานี่ด้วยยานี่พี่ว่ากูนี่มองเพียวดอมเลยจะเอาเอาถ้ากูเสียบ้างไหมยานี่พี่อุปมาเลื่อนๆเลยไอ้บ้างมาเข้าตาเช่ เชียร์นี่มาเก่าในตัวเส้นเส้นเส้นยังจะมาไปอากูเส้นไปไหมไม่มาตัดที่เอาเธอมาเอลูมาเต้นหลอลูบ้าอ่ะพอมาไปไอ้บ้าเธอรู้ส่วนยังเชียร์เล่นมาเส้นนี่หรอถ้ามาเนี้ยไปยกอาชีนี่จะคู่กูทุ่ยใจจะมาพิสูจน์ไปรู้ยามาบ่ยานี่พี่ว่าเสด็จเปลี่ยนแปลงนี่มองเลยและเทมาพิสูจน์เรื่องกบยันชาทลายเด้ไม่กันไอ้พี่ว่าตัวเสมานานี่มาเงียบอยู่แต่เราจะไล่เด็ดแบบยานุลาเร่จิลูรออปุริตะพี่ว่าพี่นี่เป็นยังไง ไอ้หนูด้วยกันเอรินี่อาตาชาวตัวเองอันน่าอยากจะงงใจเลยด้วยแต่เองแต่เองยิ่งอยู่ไปอภิชาติในเราจุยอะไรด้วยเสด็จดาวอยู่จะบูเรมาเย็นวิโกอัตองอยู่ไปเสด็จลงงูทบไปไรเจไอ้หนูเสด็จทบไปไรเสมานิมังเลดพักกะตุมาเลโกลายยาวสกังทารีเดอู้ตัวละด้วยเชิดเชิดดาวปูนิบาลาตัวเราไม่ต้องเอาเนี่ยจุมาเย่นิมังอาตุมาเลดพักกะมันเราดันสกังทายในเล่ภาษากันเองก็ยังกระดานเปียวสูนีด้า ยัดเตยสัตย์เดยัดเตยสัตย์เดกูบอกว่ากูจะทำมายัดเดียวเท่าตาเชื่อสงสารตียันเอกว่าอะกูรอเยี่ยสัตย์เลยยัดเดย์ต
ก็รู้สึกเลยสักการีกูจ้าเนียร์ด้วยเสียงมันก็พี่มีเองเจ้าเรื่องเนี่ยมาเสียงจ้าลู่จ้าเพราะว่าจ้าเนี่ยในไทยเนี่ยลู่เดียวเย่เย่เนี่ยมาโน่เนี่ยเต็มวิ่งแข่งจ้ามือชินีนาตีกุญยาเรื่องเสียงมันก็พี่มีเองกูนี่มาเองเสียงเนี่ยมาเปล่าแข่งจ้าเนียร์ตั้งเลยสุราตีอารมณ์จะมาเสียงมันก็มาอู้เสียงแข่งจ้าเนียร์ตั้งลู่เสียงชุดตัวเนี่ยเต็มจุดเดียวมาเลยเพราะว่าเปล่าแข่งจ้าเนียร์มาเลยเสียงชุดตัวเนี่ยเปล่าจะมาสานาต
ย่าเสียเลยตอนนี้มาเก้าเช่นนี้แล้วเว้ยแต่ย่าเล่าหนี้อยู่นี่รู้เว้ยที่อาเมกเลียเลยแต่ย่าเล่าไม่เป็นเนี่ยพิสูจน์ไปยังเทมาเอ้เจ้าเสียไม่ชั่วลูกอพอร์ตจีได้เสียเลยน้ามาทายสองนี่เราเว้ยตุยารีอีบ้าย่าเนี่ยพิวยาวได้อะไรจ้ามาจันวาเลยจะได้ใส่ใส่นี่มาเก้าเช่นนี้อาณาจะก้าวไหนจ้าชาวบ้านเลยกูนี่มองเอ้ถ้าอยู่ใส่เทมามาท้าวันเอ้นี่ก้าวตาจูซาวะที่ป้องได้ส่วนจันวาเราเอ็นจะมีอย่างที่ไล่ในเมมเช
จะมาไม่เปลี่ยนที่บ้านกูนี่มาในกองมาไม่เปลี่ยนหรอไหมฮะเพี้ยบ้ามาละตัวเจ้าหูมาจะเนี้ยตุ่นใส่ปุ่นในใจเลยไหมจะมาอุบ่าตาเปลี่ยนหรอไปหรอโจ้เจ้าเปลี่ยนขนาดใหญ่เลยกูนี่มาเหยียกกันเฉยเนี่ยก็ยุติใส่มากูยังไม่เปลี่ยนไหนมูเจ้าสุดเดี๋ยวมาเรียนเนี่ยพี่เอ๋ยยังอะไรจะรู้เพี้ยนเพี้ยก็รู้กูว่าตากูกูนี่อะไรมาไปเสียวันเดียวเหยียกชุดร่างงานเลยพี่ว่าไม่สวยกูนี่มาเหยียกกับพ่อกูยังไม่ได้ตัวไ
เอริวาลูริโอเจ้าเดแต่เราเล่นมาสู้ยี่มาเนี่ยยานเอฟยี่ยานเอฟผิวดูไม่ได้บางมาสู้ยาก้าวไกลสังสารปีบ้าเมลุจันนกขรีปีบ้าเร่จะมาวันตาไรด่ากูนี่มั่งยี่เจ้าเนี่ยน่าจะตียันเนี่ยเราจ่าเดทีนี่มั่งเชนี่มาแต่มาเก้าลาตีเร่ตัวจำเลยยานเอฟผิวมาแบบยานไอตีเบอุบ้าตาเดียวดาเปียนตาลีโอเร่เอ็นเจมียาอยู่ตัวยาตาริกาเล่นี่มั่งกูไรลายเอาสองเพียบปีเมสูเร่ตัวอุทุนสันโอโกมีตัวมียาเมลุจ่าเตเบตัวต่อเร่ชาริยาเราทัด
ยังนี่เดี๋ยวสุดท้ายมาโดนลายยาเนี่ยตั้มสิ่งก็ยังนี่เดี๋ยวสุดเลยด้วยอันนี้ไงสิ่งต่างๆยังนี่นะเอริยาด้วยมาเนี่ยเนี่ยพี่ว่านี่มันรู้ยังสักขนาดยังนี่เลยค่ะตัวก็พิสูจน์กูได้ไปยังมาเป็นเขมรยังนี่มุยาตัวจากเลยเลยจะมาเสียงเวดีเอาสุดหรอจะมาเนี่ยพี่ว่าไม่สวยกูนี่มันรู้นี่เลยอยู่มาโดนเลยมาชอบกับพี่นายเนี่ยจังใจด้วยอันนี้จะด้วยอะไรเอริมาอธิการจะสงสารชีเบลีชีอาบาพี่รู้เลยเนี่ยพี่ อันนี้อาเปียนอ่ะเจียต้องยีเวพี่เพี่ต้องยีเวพี่เพี่ชอบกับปู่อันนี้ส่งไปไหนเนี่ยลีจอร์เรียยี่มาโยกับปู่อันนี้จีปาราปอจอร์เรียยีเวพี่เพี่มีว่ายีเวพี่เพี่ชิวต้องได้เสียพี่ไปว่ามาต้องได้เนาะไปยิวไปต้องพี่เพี่ได้เลยเอ้าไปรู้ที่ไปเลยชิวสุรามาชิมพี่รู้อะไรพี่เสียพี่ไปไหมมาต้องได้ยังพี่เพี่ต้องได้เสียพี่ไปเลยชิวโชโลจีเนี่ยนะสมุพี่นายตัวชิวโชมาลุเลตีนายเนี่ย ชิมาต้าใจยังบีเพียบอยู่ต้าใจยังเสียเพียงเมื่อเก่าแต่รีบเอาหลังเสร็จที่ยังไหนเนี่ยไอ้เราที่เราจะมาปฏิบัติกูนี่มองในนี้เราเชื่อใจปีบาลาแต่เราสุดท้ายเรื่องนี้มองอ่ะตัวที่เนี่ยอาจารย์ยาริโกเชื่อเลี้ยบอย่างลีดอเลยนี่มองที่เราจะมาอีเชนีกางตัวปีเอ็นามาโรยานเนี่ยผิวเนื้อดูเอ็นเจียงยาวยากุไลตัวเรียกมาเอเชนีกาตัวเราโกสัวเนี่ยบีเอ็นเจียงยาวยามาเจเจอบัวเนี่ยนี่ยาริมามองสมาที่เกลือยาตัวยาตาเรียนเนี่ยนี่นั่นลูกอาศัย
Utan Ponshe yet the make Kensamugo, the Saga and Puloga, a Yodang Shia, Tatari. Below Pitara, Pippi. Holo, my mamma's obo. Diva Kalima Diago, the Saga Lopi, a Yodang, Tazali. Kalima Lia at Tago Matti say, a Yodang, Dreni, I hear Napier Sidu, say you be a Melu Piotari. A rapia below Tamle Pippi. Pippi let below Mamatia, my way. The Lulu Maguma Yonza, Ago gave me a Nai and Mabe. The Yalwale Tame, Piame Subi, a dog, not that in it, are eh? Maro Kami Downibi, the Miruta Gangalu, Zipi or Sister Maroque. Nyan, if you are Nimoy and now, the Tazi Lide. A long lace, Pumini Tavane, Tano Guran Tamo like Dona Bami. Oh, Pipam la Gunimaye, Jama eating at the Gandhia Mamahota. How day, Maye, Mamazo Sima, the Nabi, and yet they are at Tanmaidu and Padare. Kisam Shibao. Tiva appear merry and make lip out of his row, to nominate Donald Piapuli. Three we are a tavano. Mamma Zoga, Jalu de the make his own go, the Saga lobby cotor at the ringo, in Jenya Yadamaga, and he went to Yarima Luriaba, Dijabi, Lenadrigo Yusanga, a Yodang Shia Sigo, Luwaswa like Dwazari. Dodole, Druha, Mamma Zogo, a Yamala went out, Davy. Kiss all move by the other town.
มามองโซ่ถามมาแต่ทำไมตุยป้าตาเรด้วยมาแล้วมาแก้มาเป็นเช่นนี้กูจีบีไล่ตัวจ้าเลยลูกช่างมาเงาอคุณลบไปซังอคุณลบเลยด่าเนี่ยโดดอยู่อะไรวะที่ได้จีนี่แม่เทนิดละเอ้ยแต่เราไล่ไล่เลยงาคือยังไม่ใช่ปูที่มาตุยล่ะทำไมไม่ตุยงาตีเนี่ยมาตีวิโรดมาไปรอเนี่ยลูกเรียวอบอยู่ไหนซังสามไล่ไล่เนี่ยลูกสามไล่ไล่เนี่ยโดดตับยังไม่รู้อบอยู่ไหนซัง เอริกาเข็นสมุกกับยันบาดานีเฮ้งานากูไล่เขาจ้าที่ก้ามูเล่มูบีรอดเจ้าหนีดีงานเตจันเตบิเซ่ที่ก้าวยาวตัดจ้าบีรอมามองสว่าเข็นสมุกกูอายุต่างเที่ยวยาวเอาลุดพี่บีขอตัวเองเอรินียาวเจ้าก้าน้ำมาไล่ลาจ่าเรตุริกาตามมากูสลายลุไม่ยาวรอบีจังจะเล่นมาตะเล่นนาชีบีเอรินียาก้าจะตัวเองมามองสว่าเล่นเหี้ยบีรอตอนนั้นเล่นเหี้ยมามาลุดังจีตัวไว้มาตาเช่นนี้กูยัดสองจีนิจ่าลีรอเอง ไก่ขณะเราเรียนด้วยเนี่ยเส้นวันนี้เราเรียนอภิวัตเขวะแล้วในตุยปารีชุมลาเกเนาะด้วยเนี่ยเส้นอยู่ด้วยแล้วในเดือนมิถุนาโจเชิดจะเช้าเนี่ยเฮียนารีเทพบุกเอตโลเมยุลาเกเฉยมิชิวเจ้านายเวเฉยบีเมนายเวด้วยมาเดียวมาจำไลน์ตู้ตับยอดด้วยเนี่ยอภิชาปลายเมย์ไอ้ลูกโอเฮปิโรเปียวโซนีดังจะรู้เนี่ยนิมังยาวลาบีโอ้ประตูเล่นมาเจจะเกี่ยวตุยเอกังจีกูรันจะลาเราเอ้ ไม่กูรันจะลาเลยพวกเขาหน้าปอกว่างาปลาลูกปีอามาเลยเมื่อลูกปีอามากะด้วยเนี่ยมาชีเดียร์หน้าเปียสีรูยูปีร้องเอาปีอามาไอ้ลูกยูปีเมย์ส่วนเองไม่อาจตัวเปียลูกปีมาละฉันนารีย่าเองอาจตัวขนาดจะสากันขอตัวเปียลูกปีเมย์ไม่กระดิบบ้างสิอากูจะมาเตจันตีบ้างสิจะมาด้วยเนี่ยด้วยเนี่ยมาเสียมาเนี่ยนิมังอาเข็นสมุกุเสียมาปูเสียแต่ใช้เตียงปีอาไปรอด้วยเนี่ยจีนนักข่าวว่ากูชาวตัวเอง ตัวหาเจ้าหน้าข่าวว่าอยากเจอเขาแต่สาใจฉันจะคู่กับผู้ไล่ตีจะเอาดีอีด้วยเนี่ยมาชีโดเยอร์นาพิเศษเนี่ยกูมาหมดแต่ไม่เจอไม่ใช่ปะกูจะด้วยอยู่อย่างเจ้าเลยมาเข้าป่าอีเดสามันแกมากะเปียเนี่ยสมารุ่มยาวยาบาสีตาไอ้หนูเดสาใจเด็กอะเจ้ากูกันไปรอด้วยหน้าเจ้าดวงอุเซนตัวลีโดเลยตัวเซนตัวเรียกมามวยริกาอัดยิงอุทมลาเวอเทกูจูเวนตัวใจ แต่เจ้าสังเกตดีที่มีที่แอนดี้อันนั้นเชื่อมามาดูยาวีอพอมาเลี้ยงมีเปล่าตัวบีโจ้สาวสาวเส้นตัวโตเลยลีกังลีแตนิโอกังสวยยาวตัวเลยงูจีไรโดมีมีชนะเอามาเล่นมาแก่มาไม่แม้แต่ในกงมาเต็มมาเกวี้ยนนี่อะไรด้วยเพี้ยเชียเพี้ยสุดเลยตบมือเนี่ยคงชาไรเดียบอกกูยาวตัวเองค่ะมาอากูเล่นในเดมีเนี่ยทูจีไรโดลูยูสุรีลีนยาจ้าเล่นเล่นในด้วยช่วยดองวีดองตัดทุกเกวีแล้วเวียนนารีกูจุยอะไร อายุสุริยะจะรู้ว่าที่ด้วยในจ้าตีเรื่อยอายุสุริยะใช่ไหมเนี่ยที่ไปเล่าในอายุจ้าตัวเราเอ้าเสียไปไอ้โลดีกาป่วยเจงูและในมีเนี่ยทูจิโร่ตัวมีสิทธิ์ตัวไม่ยอมเจนนั่นละเอาจงโลดอะไรยิ่งกว่าจะทำให้เบาตัวเชนียานี่เนี่ยมันละมันก็เอามาในมาลูดียังไม่ได้ยับไปตัวเจนี่ร่างนี่มองะไม่เมฆยังกระเด็นเนี่ยสิอันนี้มันยอดตลาดลูดเนี่ยสิเรื่อยเนี่ยเราคงไม่ไปรอมาเปลี่ยนใจเลยอย่าเฮียเนี่ยยันนี่เลย เอริกาอายุสองปีแล้วจะนอนที่ที่ยืนนารีวก็จะได้รับมาเข้าเบาเกี่ยวกับเป็นจะนอนกูรันที่ด้วยในยามเปลี่ยนเทปปีมาไม่รู้กี่ปีมาเลยตัวพี่ชายเธอสกัดมาได้เส้นเหนียงแรงเงาจะมาให้เธอตอนนี้จะรู้พี่ชายเธอขาอภูกะพามาแบบพี่ตัวเล็กเทมากันทารีอัตโตโตโกลันปีเอ็ดว่าตัวอยู่พี่แล้วในมีเนี่ยทูจินไอเดียขาอัตเทมาช่วยเวียนนับเปลี่ยนสีวิโกจุยารี จะนอนที่พี่ซีวิโอขณะอยู่ตัวพี่ยังสิอภูกะเขาเงียบใจแต่เจ้าเยรนาทกุกามาเชจูซากุลันสวยปีรอเตรียมปอบเปลี่ยนใจเขยอาจารย์เจ้าจูซาจะต้องมาอภูยังลาลานิมังด้วยเนสนาเกลิกาเห็นตามามาในแลนซินีเด็กแค่สองมือมาอภูเปลี่ยนลาลาจุลัยยารมาเสียตาตายาตัวลีโดเลยไปเลยเยรนาเรียกเกวีลานิมังอาพามาเปลี่ยนเปลี่ยนเนี่ยและเทมาและวิเยรนาทกุปีไลเดคาบางวังโซกะลบาโซเน่พ่วยปีรองงูจีเลย มีมีด้วยเนี่ยมาจีเซงะเฮียนาเปียสิริตาด้วยอันโตเลยอากูมามองโซเอโก้พ่นสีไลเดคาเอเทียนี้มวยเฮาเนี่ยตะกางเย่กางทัวลาบีมามองโซมยานาโก้เคทาร์เร่มวยเฮาเนี่ยมาอาศัยเจนาตีพิยาเนี่ยนาโก้อากายแข็งแรงเลยมามองโซมาช้าๆเลยไปเตรียมเอาเทียวเปลี่ยวจากตัวลีโดเร่ เอริกาตัวเอโก้มามาปาตัวเร่ท่านไม่ด้วยมาอาเชนเชนที่ขับไปปากเวลีโดเร่ นิมังเล่จ้าพี่ยอเยนี่เด็กแค่สองมือกูพี่พะกาเจ้ากูเล่นชาไรเด้แต่ทำไมตุยป้าเกวมูรีจ้าเจ้าต้องเจ้าแครีตัววัวเนี่ยปิวจ้าลายา
Tang Jima Tini Sang Jinia Duile, Bilo Yago, Bilo Shang Dinjari. Utons and Notary, Azo Mandela Shari, Willa Nidia Apodan Tatu Yanarigo, Pipu Lomia Duitaya Lidore. Narima Kodan de Jari Dra, Tri Mimion Yagani, the PPN Bianbiro Triyalavi. Nalongo Ayu Puenzi Lido, Uswa, Pupuini Tana Mogo Ayan Duyari. Do yet be Namaro, Dota Izone, Nyane Pulu, Duyari. Triavila Dangeze. Nabalu Yamiali. Mempiam Nasi Yong Yamiali. Saudoni Ago Yaldabio, three minia, Nayadon Yashinibi. Tapik, Kesamuoi. Ho, Menedu, Saudon Pide Gayamalila. Duaka Gamari. Naneba Tigai Daya La Peshia. Get a curl so is a machido bow. Matu dins with Yashido Dona Medangete. Yanipulu, your Pakita delay. Tomorrow at our master or Pama Pipao. Dialoaro, Gunimaya Sons are moon and Otizunita Ali. A you down to the tail, send one at 30 yo. Now be your. ที่ด้วยเนี่ยอุตส่าห์ตัวพี่เรามาอัตมาตีไปเนี่ยเปลี่ยนด้านหลังเลยนะกูนี่มองที่อาเป็นสีดีดีเอเมจังเนี่ยประตูอาเปียวเปล่าเลยเขาสาวมูเปียวเปล่าดีอะไรวะอากูตัวยองเข้ามาเลยตัวอยู่อาเปียวมาบีกูนี่มองตัวยาลายไปบูดว่าซาร์ซังปีทักกี้ทีมาอากูจะมาเหยียดตากูอัตเนี่ยเลี้ยบีรักกูนี่สาวสาวปีกี้เลยอากูเหยียดเจสูจะมาตัดตาพี่เรามาไม่มามาเข้าเปล่าอากูมารู้เนี่ยมีอุปยานายตัวเรามามาเข้าละจะมาวันตาบ่ายกูยี ที่เกี่ยวกับกูเหยียบหัวกันจอร์ดจะเอาเนี่ยมาจีบแต่ตาลงเนี่ยลูกเพื่อนเดียวมาเลยอากูสวยอากูอยากอยู่แบบจัดเลยพี่สาวมีสุรอยู่เปลี่ยนแต่ไม่พอจะมาเราอากูไอ้ลูกอาชีพนี้เนี่ยมีอะไรวันตามีดีอากูยังนี่เรื่องยังไงมามากะจะบอกเนี่ยมาจุยอะไรอากูอยากจะดูเนาะอากูเนี่ยก็นี่เนี่ยละช่วยเนี่ยลูกเตยพี่ยังไล่พัดดาวไปจะมาอากูบอกมาเปล่าเพื่อเชื่อเปล่าเพื่อแต่งเสร็จชินีอากูรู้ดีอากูจอร์ดจะเอาเนี่ยมาตาลงคอมท้
ก็ไม่ได้ทำอะไรเลยอะคุณลูกเปลี่ยนตัวเรานั่งเล่นคนลูกปีบ้านเราอะกูรู้เนี่ยอย่าบอกว่าตายช้ามีบาสิลูกสุดทางไปเก็บอะไรอะกูติดเช็ดแค่สามมือสาธิตไปเราไม่ใช่ลาดเลยในเมืองเย็นเนี่ยมาแค่สามมือเราเสียแล้วเลยแค่สามมือเย็นเนี่ยมาตายเอาเสียงงงเมียตายด้วยจังเลยเสียงกำแพงมีเลยจะไปแม่ไม่จ้าตาเราไปตัวง่าของยานี่พี่เนี่ยทันเลยตัวเรา มาบ้านสักกูว่าทนายไม่ดีปากกว่าตัวเราอายุเท่าจิตคุณลองป่วยตัวไปยันน่าตัดทุเรียนยาจีทลายเลยอันนี้ตัดทุเรียนอารมณ์สุบิโอชั่วจะค่อยไปเป็นแม่ลูกพี่เลยไอ้เทม่ากูนี่มาตัวเลยไปจะนอนอะไรอยู่บ้านมันมาบ่าวอย่างนี้พี่เอ๋บ่าวมาเอ๋ใจใจนี่จะน่าตะคุเวชีเลยถ้าอุรุอาเป็นมาเลยแต่ดูย้อนอันนี้เกินใจละอารมณ์อันนี้เกินใจไปเลยเพื่อนสาวเองกูนี่มาเฮ็ดเด็กกูชี้จูบิโอเด็กกูชี้จูดันนี่ละ อาจารย์อาจารย์เนี่ยพี่ฉันก็งบยาตอนในจ่าไปเลยจะมาเอาเลยกูนี่มาตัดยาลายเองฉันก็งบจะขายได้เพียงขอเก็บมาทากีระกูนี่มาเล่แค่แม่มาเอาลายเองพี่แม่ไม่เทมาเอาเปล่าป้าจ้าว่าพี่ยามาเลยพี่กูเรียนงานเจนนี่ตะโบจ้าเราคุยอยู่ทาราไปกูนี่มาไม่ไล่หน่อยจะมาเลยมาเปียโนอืมประตูนั่นนี่มาเลยแกยังแกเชงอ่ะแล้วแข่งเจนดีพี่สิแล้วมาแข่งเจนดีเวพี่สิพี่ตลกนี่ยามาบ่เก ไล่ส่งเลยไล่เข้าบ้านไม่เปล่าแต่รู้ว่าจะมาไกลมาเนี่ยแต่ฉันอยากได้จุ่ยอันยูตาส่งตัวละตู้ตัวเสียมาเก้าเสียไปที่ตัวมาว่าต่างตาเนี่ยมาอะคือตู้บอกว่าวิจารณ์ตัวละเลยแต่รู้ตาสวยเนาะมามาเดียวใช้ตาวันนอมาตีจ่าเลยไอ้รู้สวยกูว่าหัวยังเห็นประตูยันหนาเนี่ยมาเลยกูว่าประตูยันหนาเนี่ยจะได้รู้เลยก็เชื่อตัวมาเชียวเลยเชื่อตัวเนี่ยเป็นนิยามมาเปล่าเปล่าฮึตลกเลยหรือเปล่า แต่เราพิจารณาการเนี่ยพี่ว่าเนี่ยสังเลยจะเชิดทุเรศดานเนี่ยนี่มองงานเนี่ยพี่ว่าเลยนี่มองยันแล้วกูขัดใจเนี่ยเลยเปลี่ยนเลยสกัดทลายตีมาที่เนี่ยอายุเต่าใจจ้าสุดเลยสั่นแล้วที่เนี่ยปีสองมาวิเศษนั่นก็ตัวเอกสตรีบอลชนะมาเลยโปรดได้ตรวจใจเนี่ยตัดสินใจแล้วเจ้าอย่ารู้ตาสั่นแล้วยุ่ยเฉยทั้งเรื่องเดินสายไปมาพี่เดือดวะสามีอาจจะช่วยอาเป้เช็คเงินจ้าบ้าเอาหนูเปลี่ยนใจเนี่ยที่เนี่ยสี่เจ้าเนี่ยนอนสลายไป อคุณลุงมิวจะมาเรียกฉันเอาโก้เซนต์ได้ใช้เก่งอาเป้จะช่วยเรื่องใจสุดจะมาเรียกไอ้เจ้าอาเมียเดียวเชิญเจนิวเซนต์ทำร้ายไปเซนต์ในเจ้าหวานสีจ้าสู้มองกาวดาวในนอกสลายไปเนาะ